แล้วก็หันแจ้งต๋ามนั้น คือปัญญาฮู้ความจริงว่าสิ่งใดก็ต๋ามมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งปวงล้วนมีความดับไปเป๋นธรรมดา แล้วท่านอัญญาโกณฑัญญะก็ขออุปบรรพชาอุปสมบทต่อพระพุทธองค์ เป๋นพระอริยสงฆ์องค์แรกของพระพุทธศาสนา ศรัทธา และทำหื้อในวันนั้นพระรัตนตรัยครบองค์สาม ก็คือมีพระพุทธเจ้าตรัสรู้แล้ว พระธรรมตี้พระองค์ตรัสรู้แล้ว พระองค์นำมาเปิดเผยหื้อคนอื่นได้ฟัง ปรากฏว่ามีคนหันธรรมตี้พระองค์นำมาเปิดเผยนั้น ก็คือพระสงฆ์นั่นเอง ศรัทธา ในเมื่อวันนี้ของทุกๆ ปี๋เวียนมาเถิง พุทธศาสนิกชนตังหลายจึงนิยมทำก๋านปู๋จาเป๋นพิเศษ และพุทธศาสนิกชนในบางตี้บางแห่งก็ยังตั้งจื้อวันอาสาฬหปู๋จานี้ว่าเป๋นวันพระสงฆ์ว่าอั้น ก็มีอาสาฬหปู๋จานั้นก็คือเดือน 8 อาสาฬหปู๋จาคือก๋านบูชาในวันเพ็ญเดือน 8 ความสำคัญของวันเพ็ญเดือน 8 นี้มีอยู่จาใด จะได้นำพุทธประวัติต๋อนนึ่งมาเล่าหื้อศรัทธาได้ฟังต่อไปนี้ นับตั้งแต่วันตี้สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาตรัสรู้ในวันเพ็ญเดือน 6 พระองค์ประทับเสวยวิมุตติสุขในบริเวณโพธิมณฑลตลอด 7 สัปดาห์ รอบๆ นะ มณฑลก็คือรอบๆ อันต้นโพธิ์ตี้พระองค์ตรัสรู้นั้น ต้นโพธิ์ตี้พระองค์ตรัสรู้นั้น จริงๆ แล้ว ก่อนตี้พระองค์จะตรัสรู้นั้น จื้อว่าไม้อัสสัตถะนะ ศรัทธา ไม้อัสสัตถะ ไม้บ่าเดื่อ ไม้อย่างเนี้ยของอินเดีย แต่พอพระพุทธเจ้าตรัสรู้ตี้นั้นนี้ จื้อก็จะเปลี่ยนเป๋นว่าต้นโพธิ์กั๋นเนี่ย อย่างตี้ศรัทธาหันเนี่ย ต้นโพธิ์บ้านเฮานี่นะ สัปดาห์ตี้ 1 พระองค์ประทับอยู่ตี้ควงไม้อัสสัตถะ อันเป๋นไม้มหาโพธิ์ ศรีมหาโพธิ์ เพราะเป๋นตี้ตี้พระองค์ตรัสรู้ ดื่มด่ำพิจารณาธรรม พิจารณาปฏิจจสมุปบาท ทบทวนอยู่ตลอด 7 วัน อวิชชา ตัณหา อุปาทาน อุปาทาน ภพ ชาติ ชรายตนะ ศรัทธา แล้วก็สัปดาห์ตี้ 2 อันนี้อยู่ 7 วันนะ ศรัทธา พิจารณาทบไปทวนมา ทวนมาทบไป พิจารณาอยู่อย่างอี้ว่า โอ้ เป๋นอย่างอี้โลนี่ กิเลสตัณหามันเกิดกับเฮาอย่างอี้นี่ เกิดกับคนตังหลายอย่างอี้ เพราะมีอวิชชาความบ่ฮู้ อวิชชาจึงมีตัณหา เพราะมีตัณหาจึงมีอุปาทาน อุปาทานจึงมีภพ มีชาติ ชรายตนะอย่างต่างๆ กงของก๋านเวียนว่ายต๋ายเกิดก็คือปฏิจจสมุปบาทนี่เอง พอเฮาฮู้ เฮาหันมัน เฮาจับมันตัน เฮาไล่มันตัน มันก็หักกงล้อมันได้ แบบนี้โล ทวนไปทวนมา ศรัทธา เป๋นเวลาเถิง 7 วันนะ 7 สัปดาห์ เสวยวิมุตติสุขอยู่ตรงนั้น สุขตี้เกิดจากก๋านหลุดป๊น ศรัทธา อิ่มเอมเปรมปรีดิ์นะ ตลอดพระชนมพรรษาของพระองค์ พระชนมายุของพระองค์ วันนั้น วันตี้ตรัสรู้ เป๋นวันตี้ป๊นจากก๋านตี้ถูกจองจ๋ำด้วยพญามาร พระองค์ทรงหักกงล้อของพญามารได้ ดีใจ๋ แต่ดีใจ๋ของพระพุทธเจ้าเปิ้นเรียกว่าวิมุตติสุข สุขตี้บ่ได้เจือด้วยอามิส บ่ได้เจือด้วยความฮู้สึกอย่างต่างๆ ตี้เป๋นแบบโลกๆ เป๋นสุขตี้เกิดจากก๋านหลุดป๊น ศรัทธา เหมือนกับเฮาตกในหลุมในบ่อ เกลอะกรังเปื้อนแปดเปื้อน ตุ๊กใจ๋อยู่ตลอด แล้วก็วันนึ่งเฮาหลุดป๊นออกมา เนื้อตั๋วใสสะอาด มาลอยอยู่บนสิ่งตี้เฮาจ๋มลงไปนั้น มันจะมีความสุขปานใด ศรัทธา อันเนี้ยคือวิมุตติสุขตี้พระองค์ได้เสวย ตี้ในวันตี้พระองค์ตรัสรู้เรียบร้อย พระองค์ก็เสวยวิมุตติสุขอยู่ใต้ต้นโพธิ์เนาะ ได้ใต้ต้นโพธิ์นั้นเป๋นเวลาเถิง เป๋นเวลาเถิง 7 วัน ศรัทธาอี่ป้ออี่แม่ตังหลาย อ้าว สัปดาห์ตี้สอง พระองค์ไปตี้ไหน ไปไก๋กาว่าใก้ สัปดาห์ตี้สอง พระองค์เสด็จไปตางทิศอีสาน อีสานของต้นโพธิ์ เอาต้นโพธิ์เป๋นก๋างนะ ศรัทธา ตังว่าออกวันตก อีสาน เหนือ ใต้ เอกะ เสด็จไปตางทิศอีสานของต้นโพธิ์ ประทับยืนก๋างแจ้งเลยล่ะนะ ยืนตากแดดอยู่หั้นละ ยืนก๋างแจ้งเพ่งดูไม้มหาโพธิ์ โดยบ่กระพริบพระเนตร เอา ต๋ามึนเฉลออยู่หั้นเนาะ ต๋ามึน ต๋าคนไปหันใส่ โอ้ หยังจั่งใด ต๋ามองๆ นี่หล่นหนีกะเนาะ ยืนอยู่หั้นผ่อต๋าบ่กระพริบพระเนตรเลยว่า อยู่ในตี้แห่งเดียวนั้น ตลอด 7 วัน ก็คงจะสำนึกว่า โอ้ เฮาได้ตรัสฮู้ตั๊ดนี้เนาะ ผ่อหื้อมันจ๋ำ หื้อมันจด หื้อมันจ๋ำไว้ในกองพระเนตร ในสายต๋านะ ศรัทธา 7 วัน ประทับยืน ก๋านประทับยืนนั้น ปรากฏว่าในภายหลังตี้พระองค์ประทับยืนนั้น ในภายหลังกำหนดว่าเป๋นอนิมิตเจดีย์ ศรัทธา อนิมิตเจดีย์ อนิมิตเจดีย์ก็อยู่ตางทิศอีสานของต้นโพธิ์นั้น ปัจจุบันก็มีอยู่นะ ในประเทศอินเดียนั้น สถานตี้พระองค์ตรัสฮู้ เปิ้นก็จะมีอนิมิตเจดีย์ แล้วก็มีต้นโพธิ์ ต้นโพธิ์นั้นอยู่ สัปดาห์ตี้สาม เสด็จไปประทับอยู่ในตี้กึ่งก๋างระหว่างอนิมิตเจดีย์กับต้นมหาโพธิ์ แล้วทรงจงกรมอยู่ ณ ตี้ตรงนั้นตลอด 7 วันเนาะ 14 วันไปแล้ว บ่าเดี่ยวนี้ 15 เถิง 21 ศรัทธา ทรงจงกรมอยู่ 7 วัน ซึ่งต่อมาสถานตี้ตรงนั้นเรียกว่าจงกรมเจดีย์ สถานตี้ตี้พระพุทธองค์ทรงจงกรมอยู่ ก็มี ณ ปัจจุบันนี้เนาะ ในต้นมหาโพธิ์ของพระพุทธเจ้าก็มีลานตี้จงกรมอยู่นะ ศรัทธาญาติโยม สัปดาห์ตี้สี่ เสด็จไปตางทิศพายัพของต้นมหาโพธิ์ ทิศพายัพของต้นมหาโพธิ์ ประทับนั่งขัดบัลลังก์พิจารณาอภิธรรม ธรรมตี้อย่างยิ่งตี้พระองค์ได้ตรัสฮู้นั้นน่ะ อยู่ตลอด 7 วัน ตี้ประทับขัดสมาธิเพชรอยู่นั้น ต่อมาเรียกว่ารัตนครเจดีย์ เจดีย์เพชร รัตนครเจดีย์เนี่ย เรือนเจดีย์ เรือนเพชร ศรัทธา สัปดาห์ตี้ห้านะ 21 37 21 แล้วก็สัปดาห์ตี้ห้า ต่อจาก 22 วัน 22 วันต่อมา เสด็จไปตางทิศบูรพาของต้นมหาโพธิ์ ประทับตี้ควงไม้ไทร จื้อว่าอัชฌปาลนิโครธ อยู่ตลอด 7 วัน ในระหว่างนั้น ทรงอันมีพราหมณ์ผู้นึ่งเข้าไปหาพระองค์ทูลถามปัญหา พระองค์ก็ทรงแก้ปัญหาหื้อพราหมณ์ผู้นึ่ง ซึ่งทูลถามในเรื่องความเป๋นพราหมณ์ ได้สนทนากับพราหมณ์ ความเป๋นพราหมณ์อยู่ตี้ไหน อย่างใดจื้อว่าความเป๋นพราหมณ์ ศรัทธาญาติโยม สัปดาห์ตี้หก พระองค์ได้เสด็จไปตางทิศอาคเนย์ของต้นศรีมหาโพธิ์ ประทับตี้ควงไม้จิก เสวยวิมุตติสุขอยู่แหม 7 วัน โอ้ ปรากฏว่าฝนได้ตกตลอดเวลา ฝนตกพร่ำๆ ตลอดเวลา พญานาคตี้อยู่บริเวณนั้นขึ้นเลื้อยขึ้นมาขดเป๋นวงกลมรอบพระพุทธองค์ และแผ่พังพานบังฝนไว้หื้อพระพุทธองค์ และพระองค์ก็ทรงได้เปล่งพระอุทานสรรเสริญความสงัด และความบ่เบียดเบียนว่าเป๋นสุขตี้สุดในโลก พระพุทธองค์เมื่อเสวยวิมุตติสุขเนี่ย ศรัทธา โอ้ ความสงัด ความเงียบ ความสงัดจากกิเลสตังหลาย ความบ่เบียดเบียนตังหลาย เป๋นความสุขในโลก อันนี้คือสิ่งตี้พระองค์ได้ปบด้วยตั๋วเอง สัปดาห์ตี้เจ็ด พระองค์ก็ทรงเสด็จย้ายสถานตี้ไปตางทิศใต้ของต้นมหาโพธิ์ ประทับตี้ควงไม้เกศ ไม้เกศ เสวยวิมุตติสุขอยู่ตลอด 7 วัน ในวันนั้นก็มีนายพาณิชย์ป้อก๊าสองคน จื้อตะปุสสะกับภัลลิกะ เดินตางมาจากกุลชนบทนะ อุทกกุลชนบท มาเถิงตี้หั้นได้หันพระพุทธเจ้าประทับอยู่ จึงนำข้าวสัตตุผง ข้าวสัตตุก้อน อย่างเป๋นข้าวแห้งนะศรัทธา เปิ้นคลุกอันนี้ฮะ เป๋นอาหารของคนอินเดียตี้เปิ้นเดินทางไก๋นะ เดินทางไก๋มันบ่บูดบ่เน่าบ่เสีย ซึ่งเป๋นเสบียงคลังของตนเนี่ย เอาไปถวายแก่พระพุทธองค์ พระองค์ก็ทรงเสวยต๋ามเจตนาของผู้ถวาย เสร็จแล้วสองพาณิชย์ก็ได้ประกาศตนเป๋นอุบาสกนับถือพระพุทธศาสนา นับว่าเป๋นอุบาสกกู้แรกในประวัติกาล พระองค์ทรงพิจารณา หลังจากนั้นพระองค์ก็ทรงพิจารณาสัตว์โลก เมื่อล่วงไปได้เถิง 7 สัปดาห์ตี้แล้ว พระองค์ก็เสด็จกลับมาประทับตี้ควงไม้ไทร จื้อว่าอัชฌปาลนิโครธแหม ทรงคำนึงว่า ธรรมะ พระธรรมตี้พระองค์ตรัสรู้นี้ มันลุ่มลึกลึกซึ้ง ยากตี้สัตว์ตังหลายจะฮู้ต๋าม คนตังหลายจะฮู้ต๋ามพระองค์ได้ ทีแรกก็ทรงท้อพระทัย เอ๊ะ จะไปสอนใผตี้ไหน เอ้อ คงบ่มีคนจะเฮียนฮู้ได้ โอ้ มันเรื่องยาก เรื่องนัก เรื่องหนาเลย จึงท้อพระทัยตี้จะสอนเวไนยสัตว์ตังหลาย แต่ด้วยปุญญาบารมีตี้พระองค์สั่งสมมากี่ภพกี่จาติ ศรัทธาญาติโยม เพื่อจะนำปวงสัตว์ตังหลายข้ามฝั่งแห่งสงสาร มาข้ามคนเดียวได้แล้วจะปิ๊กมาปาคนตังหลายข้ามไป นั้นเป๋นกรรมอธิษฐานตี้พระองค์ทำมาทุกภพทุกจาติ ตี้ปรารถนาความเป๋นพระพุทธเจ้า ทรงเล็งเห็นว่า โอ้ อันจริงๆ แล้วในโลกนี้นี่ พอจะมีคนตี้ฮู้ต๋ามได้อยู่ หรือว่ากึ๊ดว่ามันคงจะมีอยู่ ต๋อนนี้พระองค์ก็ได้แสดงเถิงบุคคลสี่เหล่า หรือว่าสี่ประเภท เปรียบกับดอกบัวมีอยู่สี่เหล่าตวยกั๋น สี่เหล่าอย่างใด ศรัทธาญาติโยม บุคคลประเภทนึ่ง พระพุทธองค์ทรงอุปมาอุปไมยว่าคือคนตี้เป๋นอุคติตัญญู ได้แก่ผู้มีอุปนิสัย มีความฮู้อยู่เดิม สามารถฮู้ธรรมวิเศษได้ทันทีทันใดในขณะตี้มีผู้สั่งสอน คือถ้ามีคนบอกหื้อปุ๊บ จี้หื้อหันปุ๊บก็หัน แล้วก็ อ๋อ แหละ ศรัทธา อันเนี้ยเรียกว่าเป๋นคนตี้มีความฮู้วิเศษ มีปัญญาตี้พิจารณามาอย่างดีแล้ว เป๋นคนตี้มีความฮู้สั่งสมเรื่องนี้มาพอสมควรแล้ว พอจี้หื้อ พอบอกหื้อหน้อยเดียวอะ เปิ้นก็หันภาพเลยเองอะ เปรียบเสมือนดอกบัว ดอกบัวเหล่านึ่งตี้มันโผล่ขึ้นป๊นน้ำแล้ว ดอกบัวนี่โผล่ป๊นน้ำละ โผล่ป๊นมาจากน้ำ อย่างตี้ศรัทธาไปหันดอกบัวตังหลายนะกะ มันชูช่อ พร้อมตี้จะตูมแล้ว โผล่ขึ้นมาป๊นน้ำแล้ว พร้อมตี้จะเบ่งบานแล้ว เพียงแต่มีแสงอาทิตย์สาดส่องมาเท่านั้นเอง เป๋นแสงสว่างส่องมาปุ๊บ ฮู้ละ เป๋นแสงพระอาทิตย์ ก็บานออกมาฮับแสงพระอาทิตย์ได้เลย ศรัทธา นี่ บุคคลประเภทตี้นึ่ง ประเภทตี้สองนะ ตะกี้อุคติตัญญู ประเภทตี้สองเรียกว่าวิปจิตตัญญู วิปจิตตัญญูก็ได้แก่ผู้ตี้สามารถจะฮู้ธรรมวิเศษได้ ก็ต่อเมื่อได้รับก๋านขยายความอธิบายของตี้ย่อนั้นโดยพิสดาร เปรียบเสมือนดอกบัวตี้อยู่เสมอน้ำ อยู่กับระดับน้ำ ระดับน้ำเนี่ย ต้องอาศัยเวลาแหมน้อยนะ ศรัทธา ก็คือ แหมสักหน้อย สักวันพูกนี่ก่ะ จะโผล่ขึ้นป๊นน้ำมาแหมหน้อย แล้วก็จะเบ่งบานเหมือนดอกบัวชนิดแรก ประเภทแรก ดอกบัวชนิดตี้สาม หรือว่าบุคคลชนิดตี้สาม ประเภทตี้สาม ก็ได้แก่ เนยยะ คือผู้ตี้พากเพียรพยายามฟังคิดถามท่องอยู่เสมอบ่ทอดทิ้ง ทรงจ๋ำแล้วเอาไปพินิจพิจารณาใคร่ครวญอยู่ ใคร่ครวญดูตรวจสอบดู เออ มันเป๋นอย่างอี้ โอ้ มันเป๋นอย่างอี้ ต่อมาจึงได้รู้ธรรมวิเศษ เปรียบเสมือนดอกบัวตี้ยังบ่โผล่ขึ้นจากน้ำ ได้รับก๋านหล่อเลี้ยงจากน้ำนะ จากน้ำก็คือ โอ้ น้ำหล่อเลี้ยงหื้ออยู่ในน้ำหั้นอยู่ แต่พร้อมตี้จะโผล่ขึ้นมาแล้วศรัทธา จากนั้นก็โผล่ขึ้นมาระดับน้ำ แล้วก็โผล่ขึ้นมาเหนือน้ำในวันใดวันนึ่ง อันนี้อยู่ในกระแสมันแล้วอะ มันจะโผล่ขึ้นมาแล้ว อาจจะปริ่มๆ แล้วก็โผล่ขึ้นมา แล้วก็โผล่ขึ้นมาสูง แล้วก็รับแสงอาทิตย์เบ่งบาน นี่ อาจจะจ๊าน้อย แต่ว่ามาจ๊าดีกว่ามาเนี่ยศรัทธา ข้อตี้สี่ ได้แก่บุคคลปัททะปรมะ ได้แก่บุคคลตี้แม้ฟังแล้วก็ต๋าม คิดแล้วก็ต๋าม ถามท่องแล้ว ก็บ่สามารถจะฮู้ธรรมวิเศษนั้นได้ อันนี้ก็เปรียบเสมือนดอกบัวตี้อยู่ใต้น้ำ อยู่ในเปือกตม อยู่ในดินในโคลน บ่แน่เตี้ย ดีบ่ดีเต่าไปปะใส่เต่าก็ฮ้าวเหีย ดีบ่ดีป๋าไปปะใส่ป๋าก็ฮ้าวเหีย อย่าศรัทธา ก็เหมือนคนตังหลายนี่แหละ ตี้มีดวงต๋ามืดบอดอยู่ เออ ดีบ่ดีก็เจื้อเรื่องนั้น ดีบ่ดีก็ไปเจื้อเรื่องนี้เหีย เออ บ่เข้าใจ๋ธรรมของพระพุทธเจ้าศรัทธาตังหลาย พระองค์เมื่อได้พิจารณาอย่างอี้แล้วก็มาพิจารณาต่อไปว่า เอ๊ะ ถ้าอู้เถิงว่าอุคติตัญญูเนี่ยมันจะมีใผพ่อง พระองค์ก็ทรงรำลึกไปเถิงว่า โอ้ อาจ๋ารย์ของเฮาสองคนนั้น อาฬารดาบสกับอุทกดาบสเนี่ย ต้านบำเพ็ญเพียรมานัก สญาปัญญาก็บ่ธรรมดา ได้ฌานสมาบัติเถิง ฌานสมาบัติเถิงเจ็ดเถิงแปดฌานแล้วศรัทธาญาติโยม หมู่นี้นะ อาจ๋ารย์ของเฮานี่น่าจะหันธรรมได้เร็ว เมื่อพิจารณาไป โอ้ ส่องพระเนตรไป ก็ปรากฏว่าได้ฮู้เหตุก๋ารณ์ตี้อดีตตี้ผ่านมา อย่างชัดแจ้งเลยว่า อาจ๋ารย์ตังสองต้านนั้นได้เสียชีวิตไปแล้ว ได้ต๋ายไปแล้วศรัทธา ก็นึกต่อไปแหมว่าใผตี้พอจะฮู้แหม ฮู้เร็วตี้สุดเนี่ย เซาะหาคนตี้ฮู้เร็วตี้สุดก่อน จะบ่ไปเสียเวลากับคนอื่นตี้มันใจ๊เวลาเมินๆ ขีตังห้า พระพุทธเจ้าตรัสรู้เถิงกลับไปอุปัฏฐากอุปถัมภ์ต๋อนตี้พระองค์เป๋นพระโพธิสัตว์ แต่บ่าเดี่ยวนี้หนีไปแล้ว อุปัฏฐากพระพุทธเจ้ามาหลายปี๋ มาหันพระพุทธเจ้าทรงเสวยพระกายาหารแหมใหม่ ก็ว่า โอ้ บ่ไหวแล้วผู้นี้นะ เวียนมาเป๋นคนมากๆ แหมแล้ว โอ้ คงบ่บรรลุแล้ว ปากั๋นหนีไปศรัทธาญาติโยม พระองค์ก็พิจารณาแล้วก็ฮู้ตี้อยู่ตี้อาศัยของปัญจวัคคีย์เหล่านั้นแล้ว พระองค์ก็เสด็จออกจากต้นอัชฌปาลนิโครธ ไปจากควงไม้ไทรนั้น มุ่งพระพักตร์เสด็จไปยังป่าอิสิปตนมฤคทายวัน แขวงเมืองพาราณสี ก๋านตี้เสด็จเดินตางจากต๋ำบลศรีมหาโพธิ์ จ๋นกระทั่งเถิงกรุง หื้อหันพระวิริยะอุตสาหะอันแรงกล้า เป๋นก๋านตั้งพระทัยตี้แน่วแน่ตี้จะประทานปฐมเตสนาแก่ปัญจวัคคีย์ เป๋นพวกแรกอย่างแท้จริงศรัทธา หนตางระหว่างต๋ำบลศรีมหาโพธิ์เถิงพาราณสีนั้น ในปัจจุบัน ถ้าไปตางรถไฟก็เป๋นเวลา 7-8 ชั่วโมงนะ ก๋านเสด็จหลายวัน แต่พอปรากฏว่า พอตกเย็นขึ้น 15 ค่ำเดือนอาสาฬหะนั่นเองศรัทธา ใจ๊เวลาหลายวัน แต่ปรากฏว่า พอ พอต๋อนเย็นขึ้น 15 ค่ำ สี อันเป๋นตี้อยู่ของปัญจวัคคีย์ พอพระองค์เสด็จเข้าราวป่าไป พวกปัญจวัคคีย์นั้นได้หันกั๋น ได้หันพระพุทธเจ้าไปเถิงตรงนั้น ก็ได้นัดหมายกั๋นว่า อ่ะ หมู่เฮา อู้กั๋นก่อน อู้กั๋นก่อน สมณะโคดมนะ เดินตางมาหั้นน่ะ บ่าเดี่ยวนี้จะมาขอเปิ้งเฮาแล้วกั๋นน่ะ เป๋นคนขี้คร้านหั้นแล้ว บำเพ็ญเพียร โอ้ บ่าก่อนน่าเลื่อมใส บ่าเดี่ยวนี้กลับมาเป๋นคนมักกิ๋นข้าวกิ๋นป๋า คงบ่ไหวแล้ว คนอย่างอี้นี้ เจื้อถือบ่ได้ ตี้เฮากึ๊ดว่าจะเป๋นพระพุทธเจ้าคงบ่ใจ้แล้ว บ่าเดี่ยวอู้กั๋นไว้ เฮาจะบ่ไหว้นะ หมู่เฮาจะบ่ไหว้เนาะ นัดกั๋นไว้นะ ห้ามไหว้เนาะ จะบ่ไหว้ จะบ่ลุกฮับ และจะบ่ฮับบาตรจีวร จะตั้งไว้เพียงอาสนะเท่านั้น ตี้นั่ง หื้อได้นั่งเท่านั้น เพราะอะหยังศรัทธา เพราะหมู่เขาเหล่านั้นเข้าใจ๋ว่าพระองค์นั้นก๋ายเป๋นคนมีความมากๆ หมดความเพียรเสียแล้ว พอพระองค์เสด็จไปศรัทธา เสด็จเถิง ต่างก็พูดกับพระองค์โดยบ่เคารพพระองค์ พระพุทธองค์ก็ตรัสห้ามเถิงสองสามครั้ง สามครั้ง พระองค์ตรัสห้าม ครั้งตี้สาม พระองค์ตรัสห้ามโดยบอกว่า เธอตังหลายอย่าได้พูดอย่างนั้น ธรรมตี้สุดแห่งทุกข์ เฮาตรัสรู้แล้ว เฮาได้หันแล้ว เฮาจะมาสั่งสอนเธอ พราหมณ์ตังหลาย เฮาเกยอู้อย่างอี้มาก่อนก่อ ตลอดเวลาตี้อยู่ตวยกั๋นมา เฮาเกยบอกว่าเฮาตรัสรู้แล้ว เฮาจะแสดงธรรมสอนเธอกำ เกย โอ้ แต๊บ่เฮ้ย ว่า บ่เกยเฮ้ย พราหมณ์ตังห้านั้นเนาะ ตังห้านั้นก็เลยได้ตั้งใจ๋ฟังสิ่งตี้พระองค์จะตรัสสอน พราหมณ์ตังห้าก็ปากั๋นตั้งใจ๋สอนเนาะ ทีแรกก็คัดค้าน รำเลิกด้วยถ้อยกำต่างๆ ตี้พระองค์จึงเตือนหื้อรำลึกว่าพระองค์เคยกล่าวอย่างอี้มาบ้างหรือไม่เมื่อหนหลัง เมื่อพราหมณ์ตังห้านั้นระลึกได้ ต่างก็สงบตั้งใจ๋ฟังธรรมทันที อันนี้แสดงว่ากระตุกเนี่ย เปิ้นเรียกว่ากระตุกจิตหมู่นั้นหื้อได้ระลึก ค่ำวันนั้นนั่นเอง พระพุทธองค์ประทับแรมอยู่กับพราหมณ์ตังห้า พอรุ่งขึ้นเป๋นวันเพ็ญแห่งเดือนอาสาฬหะ พระองค์ทรงเริ่มแสดงพระธรรมจักกัปปวัตตนสูตร นับเป๋นพระธรรมเตสนากัณฑ์แรกตี้ได้ทรงแสดงโปรดปัญจวัคคีย์ โดยใจ๋ความก็คือทรงยกเอาตี้สุดสองฝ่าย ได้แก่ก๋านประกอบตนหื้อลำบากด้วยก๋านทรมานก๋าย และก๋านบ่ประกอบตนหื้อเพลิดเพลินในกามสุข ทั้งสองนี้ ประกอบตนหื้อเพลิดเพลินในกามทั้งสองนี้ เรียกว่าเป๋นธรรมตี้บ่ดี เป๋นของต่ำทราม บ่ควรเสพ บ่ควรเสพก็คือทรมานร่างก๋าย อย่างตี้พระองค์ทำมานั้น มันเป๋นตางตี้ตรึงเกินไป ตรึงเกินไป บ่สามารถจะบรรลุธรรมได้ มาทรมานร่างก๋าย มันมีความผิดปกติ ทำหื้อร่างก๋ายเดือดร้อน เมื่อร่างก๋ายเดือดร้อน จิตใจ๋มันก็เป๋นอย่างเดียวกั๋น จิตใจ๋มันก็บ่สามารถจะบรรลุธรรมได้ อันนี้อย่างตี้นึ่ง อย่างตี้สองก็คือก๋านตี้ทำตั๋วสบายเกินไป ยังมีความกำหนัดอยู่ในเรื่องของตัณหาอุปาทานอย่างต่างๆ ตังหลายนั้น ยังเสพเฉพาะ เสพกามอยู่อี้เต๊อะนะศรัทธา ยังลุ่มหลงไปตางก๋านตี้จะหื้อเกิดกิเลสตัณหาอยู่ อยู่สบายเกินไปนี่ อันนี้เป๋นสิ่งตี้บ่ควรเสพสองตาง บ่สามารถจะบรรลุธรรมได้ จากนั้นพระองค์ก็ทรงแสดงทางสายก๋าง ซึ่งบ่ไปตางตี้ทำก๋ายหื้อลำบาก แล้วก็บ่มาตางกามสุขัลลิกานุโยค อัตตกิลมัฏฐานุโยค และกามสุขัลลิกานุโยค บ่มาตางความสุขตางกาม ก็ทรงแสดงทางสายก๋างก็คืออริยมรรคมีองค์แปด แปดประก๋าน ซึ่งก็ได้แก่สัมมาทิฏฐิ ความหันชอบ สัมมาสังกัปปะ ความดำริชอบ สัมมาวาจา เจรจาชอบ สัมมากัมมันตะ ทำก๋านงานชอบ สัมมาอาชีวะ เลี้ยงชีพชอบ สัมมาวายามะ เพียรชอบ สัมมาสติ ระลึกชอบ สัมมาสมาธิ ตั้งใจ๋ชอบ สัมมาทิฏฐิ หันชอบ คือหันอะหยังศรัทธา หันอะหยังชอบ ก็หันเถิงธรรมตี้พระพุทธองค์ได้ตรัสไว้ว่า เมื่อสิ่งใดก็ต๋ามมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งปวงย่อมมีความดับเป๋นธรรมดา หันอย่างชัดเจน เมื่อหันอย่างชัดเจนแล้วก็พิจารณา พิจารณาก็คือสัมมาสังกัปปะ พิจารณาใคร่ครวญทบทวน สัมมาวาจานี่ก็คือก๋านตี้เจรจาชอบ นี่ในเรื่องของก๋านปฏิบัติก็คือก๋านประหยัดถ้อยคำ ประหยัดถ้อยคำ พิจารณาว่าสิ่งใดควรพูด สิ่งใดบ่ควรพูด อันนี้เรียกว่าสัมมาวาจา สัมมากัมมันตะในตี้นี้ก๋านทำก๋านงานชอบก็คือก๋านทำสมาธินะ ก๋านทำสมาธิ ก๋านปฏิบัติธรรมในตางตี้ชอบ ก๋านดำรงชีพชอบ เลี้ยงชีพชอบนี่ก็คืออย่างเป๋นพระสงฆ์องค์สังฆเจ้าเนี่ย บ่ได้ประกอบอาชีพแบบจาวบ้าน ได้บิณฑบาตหาเลี้ยงต๋น หาเลี้ยงต๋นไปโดยก๋านขอภิกษุผู้ขอผู้ตี้บิณฑบาต ถ้าบ่มีคุณงามความดี ถ้าบ่มีต๋นตั๋วเป๋นผู้ฮักษาศีลไปขอเปิ้น ได้ของมากิ๋นก็เป๋นบาปแก่ต๋น ฉะนั้นคนตี้เป๋นพระสงฆ์องค์สังฆเจ้าก็ต้องปฏิบัติดีปฏิบัติชอบ ต๋ามธรรมคำสั่งสอนของพระพุทธเจ้า ซึ่งจะมีสิทธิ์หรือว่าเป๋นผู้ขอตี้บ่เป๋นบาปกับต๋น ศรัทธาญาติโยม นอกจากบ่เป๋นบาปแล้ว ก๋านดำรงชีพชอบของพระสงฆ์นั้น จะสร้างบุญหื้อเกิดขึ้นกับพุทธศาสนิกชนตวย สัมมาวายามะก็คือเพียรชอบ พยายามขยันหมั่นเพียรพินิจพิจารณาธรรมตี้ได้สดับตับฟังมา แม้กระทั่งก๋านเดินจงกรม ก๋านนั่งสมาธินี่ ถ้าบ่อาศัยความภาคเพียรอันเป๋นตบะนี่ก็บ่ได้ บ่สามารถจะบรรลุธรรมได้เหมือนกั๋นศรัทธา สติระลึกชอบ สัมมาสมาธิตั้งใจ๋ชอบ อันนี้ก็ควบคู่กั๋นไป แต่ว่าทั้งแปดตาง ทั้งแปดสายเนี่ย ทั้งสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธินี่ เป๋นตางตี้ผู้ปฏิบัติควรจะส่องเสพ เอาใจ๊เป๋นตางสายก๋างในก๋านปฏิบัติศรัทธา เมื่อใผก็ต๋ามปฏิบัติต๋ามตางสายก๋างนี้ ก็จะได้หันธรรมของพระพุทธเจ้า ธรรมของพระพุทธเจ้าตี้พระองค์ตรัสรู้คืออะหยัง เรียกว่าอริยสัจสี่ศรัทธา ก็คือทุกข์ ความบ่สบายก๋าย บ่สบายใจ๋ แล้วก็สมุทัย เหตุหื้อเกิดทุกข์นี่ กู้แรกก่อน เมื่อมีทุกข์ มันก็ต้องมีสาเหตุของก๋านเกิดทุกข์นั้น นี่คือสิ่งตี้พระองค์หัน แล้วนิโรธ ความดับทุกข์ เมื่อมีทุกข์ มีเหตุเกิดทุกข์ มันก็ต้องมีความดับทุกข์ ดับทุกข์ เมื่อมีความดับทุกข์ มันก็จะต้องมีหนตางตี้ปฏิบัติไปเถิงความดับทุกข์ หนตางนั้นก็คือ เรียกว่าอริยมรรคมีองค์แปดนั่นเองศรัทธา ชี้หื้อหันโดยปริวรรตและอาก๋านต่างๆ ว่า เมื่อฮู้แล้วอาจจะยืนยันได้ว่าตรัสรู้โดยชอบเถิงความหลุดพ้น และสุดชาติสุดภพแน่นอน ขณะตี้พระองค์แสดงธรรมนี้อยู่นั้น ก็ปรากฏว่าหนึ่งในห้าของปัญจวัคคีย์ก็คือต้านอัญญาโกณฑัญญะ ได้พิจารณาไปต๋ามธรรมตี้พระพุทธองค์ทรงแสดง ก็เกิดธรรมจักษุ ก็คือดวงต๋าหันธรรมขึ้นตางปัญญา พระองค์ทรงทราบเถิง จึงเปล่งพระอุทานว่า อ๋อ ฮู้แล้วหนอ ฮู้แล้วหนอ อัญญาสิ วัตถโภ โกณฑัญโญ อัญญาสิ อัญญาสิ โกณฑัญญะ ฮู้แล้วหนอ ฮู้แล้วหนอ ศรัทธา พระองค์ก็พิจารณาต๋ามไปนะ พอเตศน์ไปตวยก็สังเกตคนฟังไปตวย พออัญญาโกณฑัญญะก็งอกหัว ก็งอก ก็งอก แล้วว่า อ๋อ อย่างอี้กา อย่างอี้กา พระองค์ก็ อ๋อ ฮู้แล้วเนาะ ฮู้แล้วเนาะ อัญญาสินี่นะ พระองค์ทรงอุทานนี้ภายหลังต้านอัญญาโกณฑัญญะ ก็จึงได้นามใหม่ว่า อัญญาโกณฑัญญะนะ อัญญาโกณฑัญญะ โกณฑัญญะ อัญญาสินี่พระพุทธเจ้าเป๋นคนเปล่งอุทาน ตั้งแต่นั้นก็ทูล พอได้บรรลุแล้วก็ทูลขอบรรพชาอุปสมบทกับพระพุทธเจ้า ซึ่งพระองค์ก็ประทานพระอนุญาตด้วย เอหิภิกขุอุปสัมปทา เธอจงเป๋นภิกษุมาเถิด อันนี้เรียกว่า เอหิภิกขุอุปสัมปทา นับเป๋นพระสงฆ์องค์แรกในพระพุทธศาสนาตี้บวชต๋ามพระพุทธองค์ ต๋ามพุทธประวัติตี้เล่ามานี้ก็จะหันว่าวันอาสาฬหปู๋จามีความสำคัญ คือเป๋นวันแรกตี้พระพุทธเจ้าประกาศศาสนา สอง เป๋นวันแรกตี้พระบรมศาสดาทรงแสดงธรรมจักรกัปปวัตตนสูตร สัจธรรมอันเป๋นองค์แห่งสัมมาสัมโพธิญาณ สาม เป๋นวันตี้พระอริยสงฆ์สาวกองค์แรกบังเกิดขึ้นในโลก คือพระอัญญาโกณฑัญญะ ได้รับประทานเอหิภิกขุอุปสัมปทาในวันนั้น ข้อตี้สี่ เป๋นวันแรกตี้บังเกิดขึ้นของสังฆรัตนะ ทำหื้อรัตนะตังสาม รัตนตรัยสมบูรณ์ ก็คือพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย นี่คือความเป๋นมาเป๋นไปของวันอาสาฬหปู๋จา ซึ่งศรัทธาอี่ป้ออี่แม่ตังหลายส่วนใหญ่ก็ทราบมาพ่องแล้วเนาะ รายละเอียดต่างๆ เหล่านี้ แต่วันนี้ได้นำมาบอกมากล่าว มาอู้มาจ๋า มาเล่าหื้อศรัทธาตังหลายได้สดับตับฟัง เพื่อก๋านเป๋นก๋านตอกย้ำย้ำเตือน เปิ้นบอกว่าบางสิ่งบางอย่างเฮาฮู้แล้ว บางทีอาจจะหลงลืมไป อาตมาเองก็ได้ฮ่ำเฮียนมาจากตางพุทธประวัติ วันนี้ก็เอามานำเสนอ มาเล่าหื้อศรัทธาฟัง ก็เป๋นก๋านคนเล่าก็ได้ความฮู้เพิ่มเหมือนกั๋น เพราะบางสิ่งบางอย่างเฮาก็ลืมไปแล้วเนี่ย พอเอามาเรียกมาเล่ามาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟัง ก็ได้ ความฮู้นั้นก็ได้กลับมาแหมใหม่เนาะ อ่ะ ศรัทธาญาติโยม ใก้วันเข้าพรรษาแล้ว วันนี้ก็ถือว่าเป๋นวันดาเนาะ เป๋นวันดา กิจกรรมในวันดาของศรัทธาญาติโยมปี้น้องหมู่เฮาเจ้าข้าตังหลาย เป๋นวันหยุดมาสองสามวันแล้ว ไปแอ่วกับลูกกับหลานมา ก็พอสมควรแล้ว วันนี้จะปาลูกปาหลาน ห่อข้าวต้ม ห่อข้าวหนม ทำกับข้าวกับป๋า เพื่ออะหยังศรัทธา เพื่อจะนำไปถวาย นำไปทำบุญตักบาตรในวันพรุ่งนี้ ในวันพระ ในวันพระ 15 ค่ำ วันอาสาฬหปู๋จาในวันพรุ่งนี้ เป๋นวันเข้าพรรษาของศรัทธาญาติโยม ประเพณีในก๋านเข้าพรรษาของศรัทธาญาติโยมมีอะหยังพ่อง กะเดี๋ยวเฮามาอู้มาจ๋ากั๋นต่อเนาะ แต่ในช่วงนี้ 03 นาฬิกา 56 นาที อาตมาภาพขอพักเบรกในชั่วโมงแรกเพียงเต้าอี้ก่อน กะเดี๋ยวชั่วโมงหลังเนาะ เฮาก็จะได้มาพบมาปะกั๋นในชั่วโมงหลังต่อไป ช่วงนี้เนื่องจากว่าเป๋นช่วงของก๋านเข้าพรรษาเนาะ ศรัทธาญาติโยม เพราะฉะนั้นหลายคนหลายกิจกรรมต่างๆ เปิ้นก็ทำกิจกรรมกั๋น เรื่องก๋านงดเหล้า เรื่องก๋านเลิกเหล้า จนคนตี้เลิกกิ๋นเหล้ากิ๋นยา งดเหล้าเลิกเหล้า อาตมาก็ โอ้ ปี๋นี้เป๋นบุญอย่างหมอหัว ไปจวนได้คนนึ่ง เป๋นคนตี้เปิ้นติดเหล้าติดยา ไปจวนเปิ้นมาเลิกเหล้า เอาไปเอามาเปิ้นเอาแต๊ศรัทธา ก็ปามาบวชแล้วนะ มาบวชอยู่ตี้วัดเหล่ามณฑาทิพย์ ดีใจ๋ตี้สามารถจวนเปิ้นมาบวชได้ จวนเปิ้นเลิกเหล้าได้ ก็กึ๊ดว่าน่าจะเลิกยาวไปนะ คนเฮาถ้าเป๋นบุญของเปิ้นเนาะ ตี้ได้มาบวช ถ้าเปิ้นสามารถเลิกใน 3 เดือนนี้ได้ ดีบ่ดีอาจจะยาวไปตลอดชีวิต เปิ้นเป๋นกู้แฝดกั๋น ต๋อนนี้แฝดผู้ปี้นั้น เนื่องจากว่าได้ไปฮักษาตั๋วตี้โรงพยาบาลเกือบต๋าย ศรัทธาญาติโยม สุดท้ายเอานอนติดเตียงอยู่จัดเมิน แล้วก็ช่วงตี้นอนติดเตียงนั้นก็เหมือนกับว่ามันถอนไปหมดอะ ศรัทธา พิษเหล้าตี้อยู่ในร่างก๋ายเปิ้น ก็ก๋ายเป๋นทำหื้อเปิ้นเลิกเหล้าก่อน เลิกเหล้าก่อน คนตี้อาตมาปาบวชเนี่ย ก็เท่ากับว่าสองคนปี้น้องฝาแฝดกั๋นเนี่ย เลิกเหล้าได้ตึงสองคน บ่าเดี่ยวนี้ช่วงก่อนเข้าพรรษานี้ ศรัทธาญาติโยมถ้ามี วันนี้ยังตันอยู่นะ ถ้ามีลูกมีหลานว่า โอ้ เลิกเหล้า เขาว่าสาโน้มน้าวชักชวน หื้อเขาหันโต้ษของสุราแล้วปากั๋น หื้อได้มาเลิกเหล้าเลิกสุราตลอดพรรษา ถวายเป๋นพุทธปู๋จา แต่ว่ากิจกรรมเนาะ ตี้วัดเรา วัดบรรพตสถิตนี่ ศรัทธา เปิ้นก็มีก๋านทำ MOU ทำข้อตกลงกั๋น ระหว่างพระสงฆ์และก็ฝ่ายปกครองท้องตี้ท้องถิ่น พระสงฆ์นี่ก็ตั้งแต่หลวงป้อจังหวัด พระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปางมาเป๋นประธาน เจ้าคณะอำเภอแต่ละอำเภอในจังหวัดลำปางมารับทราบ มีข้อตกลงร่วมกั๋นกับทางนายอำเภอทุกอำเภอในจังหวัดลำปางมาประชุมกั๋นตี้นี่ กับเจ้าหน้าตี้สำนักพระพุทธศาสนา องค์กรเลิกเหล้างดเหล้าของ สสส ในจังหวัดลำปาง หลายท่านหลายคนก็ฮู้จักกั๋น ส่วนใหญ่ก็ฮู้จักกั๋นทั้งนั้น ทำงานมาตวยกั๋นเนาะ ก็ได้ไปทำกิจกรรมกับเปิ้นในช่วงของต๋อนบ่าย กิจกรรมลดเหล้าเข้าพรรษา เลิกเหล้าเข้าพรรษา อ้าว ศรัทธา อู้เรื่องเลิกเหล้าก็ฟังเพลงเลิกเหล้าก็แล้วกั๋นเนาะ วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู เกาะกินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับ ให้เสียสตางค์ อย่าปล่อยตัวเข้าเสียว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว อกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มอง มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากสร้างบารมี ดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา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  รู้ค่าของบุญ เก็บบัว ก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ สวัสดี กับศรัทธาญาติโยมทุกท่านทุกคนเนาะ ยินดีต้อนรับเข้าสู่สารธรรมยามเจ๊า เสียงธรรมแสงอรุณ กับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง วันนี้ออกอากาศอยู่ตี้วัดบรรพตสถิตเนาะ ขณะนี้ฝนก่ำลังตกแล้วศรัทธา โอ้ ดีใจ๋ อากาศมันฮ้อน ถ้าฝนมาตก ขนาดยามค่ำยามคืนยังอากาศฮ้อนเนาะ ศรัทธาญาติโยมเนาะ ตางกรุงเทพฯ กรุงไทยตก ก็โยมแม่สิรินทิพย์ บุญเลิศ จากกรุงเทพฯ ได้ฟังอยู่เหมือนกั๋นนะ ศรัทธาญาติโยมฟังอยู่ตี้ไหนตางใด วันนี้จาวลำปางได้ฟังแล้วเนาะ ต๋อนเจ๊านะ ตะกี้อาตมาอันเช็คไปตี้อันลำปางว่า โอ้ อันลำปางสถานีเปิ้นอันเปิดลู่นี่เนาะ มีเพลงอยู่ ก็เลยได้ติดต่อไปตี้ลูกสาวแล้วก็น้องนัท ซึ่งเปิ้นคงตั้งอัน ตั้งเวลาไว้ตี้คลื่นสีขาว เปิ้นก็เกาะสัญญาณจากคลื่นสีขาวตั้งแต่ตี 3 แล้วเหมือนกั๋น วันนี้เนาะ ก็จะเช็คดูว่า ก้าไฟเพิ่มเติมจากเดิมมาเต้าใดเนาะ ก็จะได้สมทบร่วมไปหื้อกับตังก๋องทุนสถานีวิทยุวิทยาลัยสงฆ์ สนับสนุนก๋านร่วมไม้ร่วมมือของศรัทธาญาติโยมครูบาอาจ๋ารย์คลื่นสีขาว ครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋น 106.50 เฮาทำกิจกรรมระดมทุน เอามาเข้าก๋องทุน วันก่อนโยมแม่หยังน้องอีหล้าเปิ้นส่งมา เปิ้นฮอมก้าไฟ สนับสนุนก้าไฟของวิทยาลัยสงฆ์นครลำปางมา 1,000 บาท จากออมสินออมบุญศรัทธา บ่าเดี่ยวออมสินออมบุญก่ำลังจะอู้กั๋นว่า เอ๊ะ เฮาจะอัน เอาทอด เอาหื้อเปิ้นมาถวายต๋อนใดดีอี้เนาะ อยากจะหื้อมาถวายวันอาสาฬหบูชา วันเข้าพรรษานี้ มันก็จะ ศรัทธาญาติโยมบางตี้เปิ้นก็ต้องไปวัดไปวาเปิ้นน่ะ แล้วก็ครูบาอาจ๋ารย์ตี้สอนวิทยาลัยสงฆ์ก็จ๋ำเป๋นจะต้องทำกิจกรรมอยู่ในหมู่บ้าน อยู่ในชุมชนกับวัดกับวาของเปิ้น อันนี้ก็คงจะปุ้นน่ะศรัทธา อาจจะขยับกิจกรรมไปเดือน ช่วงของกิจกรรม 12 เป็งเนาะ 12 เป็งตี้เปิ้นตานอัน ไปหาปุพการีต่างๆ ก็จะหื้อศรัทธาญาติโยมได้มาปู๋จาธรรม ปู๋จาธรรม 12 เป็งเนี่ย ปู๋จาธรรมสักสี่ห้าผูก แล้วเฮารวดตานอัน รวดตานออมสิน ออมสินออมบุญนี้ อาจจะนัดหมายกั๋นตี้วัดบรรพตสถิตนะ ศรัทธาญาติโยม อาจจะนัดหมายกั๋นตี้วัดบรรพตสถิต ซึ่งเป๋นวัดตี้ท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์ได้เป๋นเจ้าอาวาสอยู่ตี้นี่ พัฒนาอยู่ตี้นี่ แล้วก็อนาคตตังหน้ามีโอกาสตี้เฮาจะมานำสถานี ย้ายสถานีเนาะ เพราะว่าตี้อยู่วัดบุญญาวาสหั้นเนี่ย บางครั้งบางทีก๋านดูแลอะหยังต่างๆ เนาะ มันลำบากตี้เป๋นวัดอารามหลวง แล้วครูบาอาจ๋ารย์จะต้องไปจ้วยผ่อสถานี เปิดไฟปิดไฟอะหยังต่างๆ อินดูเปิ้น ก็อาจจะย้ายมาไว้ตี้วัดบรรพตสถิต อันนี้ก็จะอยู่ตี้ก๋านประชุมหารือของครูบาอาจ๋ารย์ ผู้เป๋นเจ้าของสถานี ผอ.สถานี แล้วก็คณะทีมงานต่างๆ จะอู้จะจ๋ากั๋นต่อไป แล้วก็จะได้ทำก๋านย้ายอย่างต่อไปในอนาคตเนาะ ถ้ามาอยู่ตี้นี่ก็เท่ากับว่ามันอาจจะต้องเป๋นเอกเทศในส่วนนึ่งเหมือนกั๋น เรื่องของไฟ เรื่องของอะหยังต่างๆ นี่ก็จะต้องแยกออกมาเป๋นส่วน ส่วนเฉพาะของเปิ้น จะได้ฮู้ว่า เออ ก้าไฟของสถานีเต้าใด ครูบาอาจ๋ารย์ตี้จะมาบริหารตังหน้าก็จะได้บ่มีปัญหากับตังสถานีเนาะ เอา ศรัทธาญาติโยม อู้ไปก็ไหลไปตังใดนี่ ไหลไปสถานีวิทยุปู้นนะ อู้เถิงสถานีวิทยุลำปางเนาะ ช่วงก่อนก็ในช่วงตี้เฮามีปัญหาเรื่องก้าไฟก้าอันนี้ก้านั้น ก็ได้ขยับเวลาเป๋นตี 5 แต่ตะกี้ได้ฮู้สึกว่าเปิ้นจะเปิดก่อนตี 5 ละนะ ก็คือตี 3 ตะกี้เปิ้นฮับสัญญาณแล้ว ก็ต้องขอขอบคุณตังสถานีเนาะ น้องแอม น้องนัท น้องดิว แล้วก็ท่าน ผอ.สถานี ดร.จิรศักดิ์ ปันลำ ท่านอาจ๋ารย์พระมหาอมรเนาะ ซึ่งเป๋นเจ้าหน้าตี้คอยดูแลเปิดไฟตี้สำนักงานของสถานี ขอบคุณท่าน แล้วก็ตี้สำคัญก็คือทุกสถานีตี้ฮับสัญญาณเชื่อมสัญญาณไปในขณะนี้เนาะ ตังเจียงใหม่ ตังเจียงฮาย พะเยา แป้ น่าน ไปเถิงตี้ไหนตี้เบา บอกว่าศรัทธาไปเถิงเมืองฝาง แม่แจ่ม ไปกั๋นหลายตี้หลายแห่งตวยกั๋น ในชั่วโมงต้นชั่วโมงแรกนั้น อาตมาภาพได้นำสาระธรรมเกี่ยวกับวันอาสาฬหบูชา ซึ่งจะเถิงในวันพรุ่งนี้ วันเข้าพรรษา วันอาสาฬหบูชา มีความสำคัญอย่างใด มีตี้มาตี้ไปอย่างใด ศรัทธาญาติโยมตังหลาย ซึ่งก็คงมีความฮู้เดิมอยู่แล้ว ได้มาฟื้นมาฟูร่วมกั๋นไป ก็จะได้มีความเข้าใจ๋กระจ่างแจ้ง ถ้าลูกถ้าหลานมาถาม ก็จะได้บอกเขา หรือว่าบ่ถามก็ขอหื้อได้ระลึกเถิงเนาะ คุณงามความดีสิ่งตี้พระพุทธองค์ทรงบำเพ็ญเพียรนั้น โอกาสเดินทางจากอันตำบลศรีมหาโพธิ์มายังพาราณสีเนี่ย ศรัทธา ตำบลพาราณสีนะ ตี้ป่าอิสิปตนมฤคทายวันเนี่ย ถ้าเดินทางโดยรถไฟ 7-8 ชั่วโมง แต่พระพุทธองค์ทรงเสด็จพระดำเนินเดินมานะ แล้วก็มาเถิงในวันอาสาฬหบูชา มาเถิงก็พักเหียคืน แจ้งบ่าเจ๊ามาก็ สอนธรรมแก่ปัญจวัคคีย์ทั้งห้า ก็มีอัญญาโกณฑัญญะ ได้มีดวงต๋าหันธรรม อัญญาสิวัตโพ โกณฑัญโญ ตี้มีในธรรมจักรกัปปวัตตนสูตรนั่นเองศรัทธา อันนี้คือตี้มาตี้ไปของความสำคัญเนาะ แล้วทีนี้ เอ้า เรื่องวันเข้าวสาแล้วมันยังมาตรงกั๋นนะ ต้านอาจ๋ารย์นี่นะ ศรัทธาญาติโยม หลังจากบ่าก่อนนั้นแล แต่แรกเริ่มเดิมทีนั้น พระพุทธองค์บ่ได้ก๋ำหนดก๋านอยู่จ๋ำพรรษาของพระภิกษุ เมื่อมีก๋านเผยแผ่ มีก๋านตรัส มีก๋านสอนธรรมแล้ว พระองค์ก็ส่งสาวกไปประกาศธรรม ไปประกาศธรรม ไปอยู่ตี้อันป่าอิสิปตนมฤคทายวันหั้น 3 เดือน สอนธรรมหื้อกับปัญจวัคคีย์จ๋นห้ารูปห้าองค์นี่ตรัสรู้ คือได้เป๋นพระอรหันต์หมด แล้วก็ส่งไปประกาศธรรมพระองค์อีกรูปนึ่งเป๋นหก เดินตางไปประกาศศาสนา จรัตถะ ภิกขเว อนุกัมปายะนะ เพื่อเป๋นก๋านอนุเคราะห์แก่โลกตังหลาย เธอตังหลายจงจาริกไป จงเตียวไป เพื่ออนุเคราะห์ เพื่อสงเคราะห์แก่สัตว์โลกตังหลาย ยังคนบ่ฮู้หื้อฮู้ เนี่ย ยังคนตี้มีความตุ๊กข์อยู่หื้อปลดความตุ๊กข์ ปล่อยความตุ๊กข์ออกจากตั๋ว มาหื้อป๊นจากความตุ๊กข์นั่นเอง พระองค์ก็เสด็จไป พระภิกษุตังหลายก็ไปต๋ามตาง บ่หื้อไปตางใดสองคน ไปคนนึ่ง ปาทาตางซ้ายนี่ไปคน ตางขวาไปคน ตางนั้นไป แต่ละตี้ละแห่งแยกกั๋นไป เพื่อประโยชน์ของก๋านตี้ว่า จะได้มีโอกาสปบปะคนแล้วก็สั่งสอนคนได้นักขึ้น ศรัทธา พระองค์เองนั้นได้เสด็จไปตี้ตำบลอุรุเวลาเสนานิคม ไปเตสน์สั่งสอนอุรุเวลกัสสปะ นาทีกัสสปะ ขยากัสสปะ ศรัทธา โอ้ ได้สาวก ได้คนติดต๋ามพระองค์เป๋นปันๆ คนนะ ตี้ไปตี้นั้นนะ อันนั้น 300 อันนั้น 500 นี่ อันนั้น 1,000 เนี่ย ปันป๋าย ศรัทธา แล้วก็หลัง แล้วพระสาวกของพระองค์ก็เหมือนกั๋น ก็ไปแต่ละตี้ละแห่ง อย่างพระอัสสชินี่ พระอัสสชินี่ไปปบกับอันอุปติสสะ อุปติสสะก็คือพระสารีบุตร อุปติสสะ ไปปบกับอุปติสสะมานพเนาะ ก็อุปติสสะมานพก็ถามพระพุทธ ถามพระอัสสชิว่า โอ้ ต้านมีผิวพรรณผ่องใส ต้านนั้นมีใผเป๋นอาจ๋ารย์ อาจ๋ารย์ของต้านสอนต้านว่าอย่างใด พระอัสสชิ โอ้ โดยเลื่อมใสในปฏิปทาก๋านเดินก๋านเหินจริยาวัตรของพระอัสสชิ ก็เลยต๋ามพระอัสสชิไปแล้วก็ถามนะ ปูลาดตี้นั่งแล้วเปิ้นฉันข้าวก็ถาม ฉันเสร็จแล้วก็ถามเปิ้น พระอัสสชิก็บอกว่า โอ้ เฮานี่เป๋นคนตี้มีผญาน้อย บ่สามารถจะแสดงธรรมตี้ลึกซึ้งหื้อกับต้านได้ อุปติสสะมานพก็ว่าบ่จ๋ำเป๋นต้องลึกซึ้งอะหยัง เพียงแต่หัวข้อธรรมก็ปอละ ต้านเฮียนฮู้อะหยังมา ศาสดาต้านสอนอะหยังมา ก็บอกแต่เต้านั้นก็ได้ พระอัสสชิก็เลยแสดงธรรมหื้อพระต้านอุปติสสะฟัง ก็คืออุปติสสะมานพก็คือพระสารีบุตรนั่นเอง ศรัทธา พระสารีบุตรอันเป๋นอัครสาวกเบื้องขวา ก็บอกว่าธรรมใดมีเหตุเป๋นแดนเกิด ธรรมนั้นทั้งหมดทั้งปวงก็จะดับเพราะเหตุ แน่ ศรัทธา ก็ง่ายๆ เอี้ยนะ โอ้ พอตรัส พอสอนอย่างอี้ปุ๊บ ก็มีดวงต๋าหันธรรมเลยน่ะ มีดวงต๋าหันธรรมก็คือหันว่า โอ้ อันนี้ลู่นี่ อันนี้ลู่ต้อง เนี่ย ของแต๊ละ ของแต๊ละ เนี่ย ศรัทธา หล่นไปบอกเปื้อนก็คือพระมหาโมคคัลลานะนั่นเอง ศรัทธา พระมหาโมคคัลลานะก็ปากั๋นมาหาพระพุทธเจ้า แล้วก็มาฟังธรรมจากพระพุทธเจ้าอีกทีนึ่ง แล้วก็ได้บรรลุธรรมตึงสององค์ เนี่ย ศรัทธา ในก๋านเผยแผ่ก็เพิ่มขึ้น เพิ่มขึ้นเรื่อยๆ พระพุทธองค์ก็ทรงเสด็จดำเนินไปของพระองค์ ปัญจวัคคีย์ก็ไป แล้วก็ตังอุรุเวลกัสสปะ นาทีกัสสปะ ขยากัสสปะก็ปากั๋นไป ศรัทธา แยกกั๋นไป ปากั๋นไป ทีนี้พอเผยแผ่นักเข้า นักเข้า พระสงฆ์องค์สังฆเจ้าก็นักก็หลาย พอนักหลายเนี่ย ก๋านเดินในช่วงฤดูฝน เปิ้นเยียะไฮ่เยียะนา เยียะไฮ่ไชนาอยู่น่ะ ไป ไปย่ำคันนาเปิ้นเบิกเบอ โอ้ เดือดร้อนกั๋นนะ เดือดร้อนกั๋น จาวนาก็เดือดร้อนว่า โอ้ อันนกยัง เปิ้นฮู้ยัง ยังฮู้จักยั้ง ในช่วงฤดูฝนนี่ เปิ้นทำรวงทำรังกั๋นอยู่ ศาสนาอื่น กำสอนอื่นๆ เปิ้นก็ยังปากั๋นพัก ปากั๋นยั้ง แต่ศาสนาของพระสมณโคดมนี่ได้ บ่ได้ความลูนี่ มาย่ำคันนาเฮาเปิกเปิ้งวะนี่ บ่ไหว บ่ไหว เปิ้นนินทาว่ากล่าวกั๋น จ๋นสุดท้ายความนี้ไปเถิงหูของพระพุทธองค์ มีปัญหาเกิดขึ้นแล้วก็มีบัญญัติศรัทธา มีบัญญัติว่าต่อนี้ไปช่วงฤดูเข้าพรรษา ตั้งแต่แฮม 1 ค่ำเดือน 9 ไปเนี่ย เดือน 8 ไปเนี่ย ไปจ๋นเถิง เปิ้นน่ะ เดือน 11 8 9 10 11 นะศรัทธา หื้อเธอตังหลายนี่พักอยู่จ๋ำพรรษาตี้ใดตี้นึ่ง ต๋ามตี้เหมาะสมเหมาะควร ตี้ปลอดภัย ตี้ขวางต้น ตี้ในถ้ำ ในอะหยังก็แล้วแต่ตี้มีคนจัดหื้อ ก็หื้ออยู่จ๋ำพรรษากั๋นเป๋นตี้เป๋นแห่ง ห้ามเดิดไปย่ำเข้ากาของเปิ้น บ่ต้องเผยแผ่ในช่วงนี้ หื้อปฏิบัติกั๋น ปฏิบัติปัดปูดูแลกั๋น ใผตี้บ่บรรลุธรรมกำเตื้อก็เอาเร่งความเพียร หื้อมันได้บรรลุหื้อได้ พระพุทธองค์ทรงบัญญัติไว้ สาวกตังหลายก็ถือปฏิบัติอย่างอี้ศรัทธา ทีนี้ในช่วงของก๋านเข้าพรรษานั้น สมัยก่อนอย่างว่านั้นนะ มันบ่มีฟืน บ่มีไฟ ไฟฟ้า แสงนีออนแบบนี้มันมีนะ ก็มีประทีป มีเตียน มีอะหยังต่างๆ มีหลัว มีฟืน เปิ้นก็สุมไฟในห้องไฟเปิ้นน่ะ เปิ้นจะมี ถ้าเปิ้นอยู่ตวยกั๋นเป๋นหมู่เป๋นหมู่ เปิ้นก็จะมี ซุ้มตี้ดังไฟ ก่อไฟไว้หุงต้ม ไว้ต้มน้ำต้มท่าอะหยัง เปิ้นจะมีเรือนไฟของเปิ้นก็เยียะอย่างอั้น มีไฟแสงสว่างอยู่ประมาณนั้นศรัทธา ใผจะศึกษาฮ่ำเฮียนตางด้านปริยัติมาท่องมาสวดเนี่ย สมัยนั้นก็จ๋ำกั๋นเอา บ่ได้จดได้จ๋รอะศรัทธา มีก๋านจด มีก๋านจ๋รเนี่ย จ๋ำกั๋นสืบๆ เอา จ๋ำ คนนี้ก็บอก คนนั้นก็จ๋ำ มาท่อง มาทบ มาทวน ก็อาจบ่จ๋ำเป๋นจะต้องใจ๊ไฟเต้าใด แต่ว่า ระยะหลังมาก็มีเนาะ เปิ้นก็เลยระยะหลังต่อมานั้น เมื่ออยู่ตวยกั๋นพระสงฆ์อยู่จ๋ำพรรษานั้น จะมีพิธี มีในเปิ้นจะมีคนตี้เปิ้นไปหาขี้ไต้เนาะ ขี้ไต้ ขี้ขายหญ้าอะหยังเนี่ยกะ หาอะหยังมาตี้เป๋นเชื้อเพลิงได้เอามาจุดมาต๋ามศรัทธา ซึ่งเรื่องเตียนเรื่องอย่างนี้มันมีมาตั้งแต่อดีตกาลโบราณแล้ว วิธีก๋านทำเตียนทำหยังเปิ้นก็มีกั๋นทำมาเมินแล้ว คนตี้เปิ้นมีความฮู้ในเรื่องนี้ เปิ้นมีจิตศรัทธาในเรื่องนี้ก็ทำประทีปโคมไฟไปถวายไปตาน คือกับพระสงฆ์องค์สังฆเจ้าตี้เปิ้นอยู่จ๋ำพรรษาในวัดในวาต่างๆ ทีแรกก็อาจจะทำไปคนเดียว แต่พอคนเปิ้นหันกั๋นหลายๆ โอ้ เอามารวมกั๋นบ่ เอาขี้หญ้าขี้เตียนมารวมกั๋น แป๋งกั๋น จากเล่มน้อยๆ ก๋ายเป๋นเล่มใหญ่ อย่างอี้เป๋นต้นศรัทธา ประเพณีนี้ก็ได้ฮับก๋านดูแลสืบต่อกั๋นมาจากรุ่นสู่รุ่น จากรุ่นสู่รุ่น จากประเทศนั้นไปประเทศนั้น จากประเทศนั้นไปประเทศนั้น ศาสนาของเฮาเนี่ยมาจากอินเดียเผยแผ่มาเถิงเมืองไทยของเฮาสุวรรณภูมินี้ ก็นำภูมิปัญญาด้านนี้มาศรัทธา พระสงฆ์เปิ้นก็นำธรรมมาสอน นำวัตรปฏิบัติ นำประเพณีวัฒนธรรมต่างๆ มาสอนตวย อย่างเช่นก๋านตานเตียนนี้ก็มีตั้งแต่อดีตเก่าก่อนกี้โบราณแล้ว เปิ้นก็ทำกั๋น ในปัจจุบันนี้เนาะ โดยเฉพาะปี๋นี้ศรัทธาญาติโยม โอ้ คึกคักเรื่องก๋านตานเตียน เรื่องก๋านหล่อเตียน ในกลุ่มเครือข่ายคลื่นสีขาวของเฮาก็จัดตี้วัดทุ่งโป่งเมื่อ 15 กรกฎาคม โดยเมตต๋าของท่านพระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์คลื่นสีขาวประชุมหารือตกลงกั๋น กิจกรรมนั้นเป๋นประเพณีอนุรักษ์สืบสานฮักษาวัฒนธรรมประเพณี วัตถุประสงค์ตี้เพิ่มเติมเข้ามาแหมก็เพื่อจะจ้วยเหลือโรงเรียนขนาดเล็กและกองทุนวิทยาลัยสงฆ์นครลำปาง ซึ่งก็บรรลุเป้าหมายต๋ามวัตถุประสงค์ทุกประก๋าน ก็เป๋นแบบอย่างทำหื้อคนตังหลายเนี่ย โอ้ ตื่นตั๋ว ตื่นเต้น สนใจ๋กั๋นมาร่วมกิจกรรมกั๋น แล้วก็บ่าเดี่ยวนี้ได้นัดหมายกั๋นว่าเตียนตี้เฮาหล่อแล้วจะเอาไปทอดถวายตี้เมืองฝางนะ เมืองฝาง มีเอาวัดพระบาทอุดมน้ำบ่อซาวาเป๋นศูนย์ก๋าง วันก่อนอาตมาภาพได้รับเมตตาจากท่านอาจารย์พระครูอภิวัฒน์ หื้อติดต๋ามไปส่งหนังสือเนาะ ไปส่งหนังสือนิมนต์หาหัววัดต่างๆ ในอำเภอฝาง อาตมาจ๋ำบ่ได้แล้วเนาะ บ่ได้จดจื้อไว้ ไปกู้วัด แต่บ่จดเนี่ย ศรัทธาเป๋นคนตี้มีความอ่อนด้อยในเรื่องของก๋านบันทึกจดจ๋านข้อมูล ถ้ามีความตั้งใจ๋มันก็จดได้อะ ศรัทธา บ่จดอะเนาะ กึ๊ดว่าจะจ๋ำได้ ลืมหมดอะ ไปส่งหนังสือตึงเก้าวัดเนาะ ไปกับท่านอาจารย์นะ ไปกราบสาครูบาอาจารย์สมภารเจ้าอาวาสวัดตี้ได้รับก๋านแนะนำจากหลวงปู่พระครูปฏิภาณธรรมทิน แล้วก็คณะญาติธรรมตี้เมืองฝาง หลวงป้อฝางนะ พิจารณากั๋นเรียบร้อยแล้ว ส่งจื้อมา ได้พิมพ์จื้อพิมพ์หนังสือไป ก็ไปกราบนิมนต์ หื้อไปฮับเตียนตี้วัดพระบาทอุดมน้ำบ่อซาวาครบตึงเก้าวัด แล้วก็พิเศษอีกวัดนึ่งนี่ก็คือจะไปพักกั๋นตี้หั้นในต๋อนเจ๊า ไปนัดหมายปบปะกั๋นตี้หั้นก่อน รวมตั๋วกั๋นหั้นก่อน ตี้บ้านห้วยงูใน ศรัทธา วัดห้วยงูใน ซึ่งคุณโยมกนกพิชัยนาเปิ้นเป๋นคนในบ้านห้วยงูในหั้น เป๋นวัดตี้เปิ้นอุปถัมภ์อยู่เหมือนกั๋น แล้วคุณโยมกนกพิชนี่เปิ้น เวลามีกิจกรรมของครูบาอาจ๋ารย์ขึ้นสีขาวส่วนใหญ่ก็มาเป๋นตั๋วแทนของปี้น้องเมืองฝาง มาร่วมกิจกรรมตวยครูบาอาจ๋ารย์ตลอด กับทีมงานของแม่จงดีก็ดี คุณโยมระพีพันธ์เครือโยก็ดี เนี่ย จะมาแตนหลวงป้อตลอด ถ้าหลวงป้อบ่ได้มาก็มีญาติโยมเหล่านี้มาแตนปี้น้องเมืองฝางนะ ศรัทธา วันนั้นก็ได้โยมปี้ระพีพันธ์เครือโยขับรถไปส่ง จ๋นลากั๋นตี้วัดปางปอยดู ศรัทธา วัดสุดท้ายก็คือวัดปางปอย ซึ่งแม่อาม แม่มีชัยพิญโญภาส แม่อาม แม่เอ้ย แม่น้อย แม่แก้ว แม่หลายแม่ตวยกั๋น โอ้ เปิ้นเป๋นชาวไต ศรัทธา ไหว้งามเน่อ ตึงเต่าเปียงหันแม่อาม แม่มีอย่างนี้เปิ้นไหว้เนี่ยจื้นใจ๋ ไหว้ประนมมืออย่างดอกบัวไว้ระหว่างอกนะ เหมือนกับนางเตวดาตี้เปิ้นรอบอันวิหารรอบโบสถ์อย่างต่างๆ นะ ศรัทธาญาติโยม แม่ธรณีตี้เปิ้นอันเอาไปตั้งไว้ เตวดาตี้เปิ้นเอาตั้งไว้ตี้ก๋ำแปงเนี่ย ไหว้อย่างอั้นน่ะ งามเนาะ ชอบเปิ้นไหว้ ไปแอ่ววัดปางปอยก็ดีใจ๋ ไปหันวัดเปิ้นงาม วิวเปิ้นงาม แล้วก็ไปหันสิ่งตี้เปิ้นจ้วยกั๋นเยียะกั๋นสร้างนี่ โอ้โห พลังบุญเปิ้นสูงมาก บ่าเดี่ยวเปิ้นจะแป๋งพระเจ้าองค์ใหญ่ไว้ตี้บนศาลาตังบนหั้นอี้นะ อันนี้บ่แน่เน่อ วันหน้าวันต๋าของตี้บ่ดีเปิ้นจะแจ้งมาตังคลื่นสีขาวหื้อไปจ้วยเหลือเติมเติมดูแลเรื่องนี้ ท่านอาจ๋ารย์เพชร ซึ่งเป๋นเจ้าอาวาสอยู่วัดปางปอยหั้นก็ฮู้จักกับท่านอาจ๋ารย์พระครูอภิวัฒน์มาเมินแล้ว โอ้ เป๋นเปื้อนเป๋นอันนี้กั๋น เป๋นสหธรรมิก สหพรหมจารี แล้วฮู้จักสนิทสนมกั๋น ก็คงจะต่อสายเชื่อมสัมพันธ์กั๋นในกิจกรรมเพื่อปี้น้องจาวบ้านปางปอยของเฮาเป๋นอย่างดีเนาะ เสร็จจากอันเตียน หล่อเตียนตี้วัดตงปงปี๋นี้ ครูบาอาจ๋ารย์ขึ้นสีขาวก็ได้รับเมตตา ได้ขอรับก๋านขอความเมตต๋าจากศรัทธาญาติโยมหลายตี้หลายแห่ง อย่างหลวงปู่ดอยเฮานี่บ่ได้พักบ่ได้ยั้งเลยนะ ศรัทธา เปิ้นขอไปจ้วยหล่อเตียนตี้วัดแจ้ซ้อน วัดหลวง วัดอันศรีดอนมูลแจ้ซ้อนเนาะ คุณโยมหมอสะอาดและท่านอาจ๋ารย์เจ้าอาวาสท่านพระครูขอไปจ้วยหล่อเตียนก็ได้ทำกิจกรรมตี้แจ้ซ้อนสำเร็จไป จากนั้นเนาะ หลวงปู่ก็ประจ๋ำก๋านอยู่ตี้เวียงป่าเป้าหลายวัดหลายวา เปิ้นมีกิจกรรมหล่อเตียนตานเตียน ตะวาส่งรายก๋านมาหื้ออาตมาผ่อว่า โอ้ บ่ได้ว่างสักวันนะ จ๋นปู้นน่ะ กว่าจะเถิงวันตี้ 13 งานยาวเลยอี้นะ หลวงปู่ว่า อาตมาเองเนาะ เสร็จจากของอันคลื่นสีขาวของเฮาตี้วัดตงปงแล้ว ก็ได้มารณรงค์จ้วยเหลือครูบาอาจ๋ารย์ 106.50 เมกะเฮิรตซ์ ตี้วิทยาลัยสงฆ์นครลำปาง ประกาศประชาสัมพันธ์แล้วไปเป๋นกรรมการคณะทำงานของวิทยาลัยสงฆ์นครลำปางในก๋านหล่อเตียน ก็ได้ไปจ้วยงานเปิ้นในนามของครอบครัวคลื่นสีขาว ศรัทธาญาติโยม ก๋านมีน้ำจิตน้ำใจ๋ไมตรีต่อกั๋น เปิ้นไปหาเฮา เฮามาหาเปิ้น ร่วมด้วยจ้วยกั๋นจ้วยเหลือกั๋นอย่างอี้นี้ เป๋นประเพณี เป๋นวัฒนธรรมตี้ดี โอ้ ขอความจ้วยเหลือเปิ้น โฆษณาเป๋น 2 เดือน เถิงเวลาเปิ้นมาบ่หันใผสักคนอีก เปิ้นก็จะน้อยใจ๋ว่า โอ้ อันเคิ่นสีขาวนี้บ่จริงใจ๋ต่อกั๋นโลเนาะ แต่นี้อาตมาก็ไปแตนครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒน์ หลวงปู่ดอยมอบหมายว่า ตี้ลำปางต้านมาหาเต๋มตี้เน่อ จ้วยเหลือเปิ้นแต๊ๆ ไปละไปขว้างเปิ้น อาตมาก็ฟังครูบาอาจ๋ารย์ได้ไปจ้วยศรัทธาเต๋มตี้เนาะ เต๋มตี้ตี้ มจร วิทยาลัยสงฆ์ วันสุดท้ายนี่เอาก๋านถ่ายทอดมา เอาวันดานี่นะ เอาถ่ายทอดจากวัดฝายหินมา อาตมาก็ไปนอนอยู่ตี้วิทยาลัยสงฆ์นครลำปาง ไปยึดพื้นตี้เปิ้น ไปยึดคลองเปิ้นเลย ไปนอนเฝ้าเครื่องอยู่หั้น แจ้งว่าเจ๊ามาก็ออกรายก๋านตั้งแต่ตี๋ 5 ยาวไปจ๋นเสร็จสิ้นโครงก๋านร่วมกับครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ต๋อนเจ๊านี่คนเดียวยาว 2-3 ชั่วโมง จากนั้นพอมีคนมาก็หื้อคนอื่นได้จ้วยเหลือ อาตมาก็จ้วยสะปะสะเปะอะ ศรัทธา ไปจ้วยปั๋นปอน ตึงโฮงตานปั๋นปอน ผ้าปั๋นปอน ผ้าอาบน้ำฝนปั๋นปอน แทนเตียนเนี่ย จ้วยกั๋นทำหื้อศรัทธาญาติโยมตี้ไปทำบุญเปิ้นได้สบายใจ๋ โอ้ รณรงค์หลายเรื่อง ศรัทธาจวนศรัทธาญาติโยมเอาโฮงตานมาวันนั้นก็ขอบคุณเน่อ อี่ป้ออี่แม่ปี้น้องลำปางเฮา โฮงตานตี้เอาไปตั้ง เอาไปถวายพระสงฆ์เนี่ย ปะโถ ศรัทธา โต๊ะใหญ่เล็กบ่เล่น เต๋มนั่นน่ะ บ้านเฮาเปิ้นว่าเต๋มแดกอี้เนาะ เต๋มโต๊ะนะ ผ่ออันใดก็เป๋นต๋าดี กิ๋นลำเหียหมดอะนะ หันนักแล้วป้อมอยากอีกอะ อย่างเปิ้นว่าเนี่ย มันหันนักแล้วไปลำเหียหมดนะ ก็ได้กิ๋นบางอย่างบางนี้อันนะ แต่ขึ้นโต๊ะหั้นแล้วถือว่าศรัทธาได้บุญหมดเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้ไปร่วมก๋านร่วมงาน ได้ฉันภัตตาหารอย่าง ขอใจ๊กำว่าอิ่มหนำสำราญก็แล้วกั๋นเนาะ อิ่มหนำสำราญ สมตี้ศรัทธาญาติโยมได้ตั้งใจ๋ทำมา บ่ว่าจะเป๋นแก๋งผักขี้กวาง แม่ยายน้อยอินยาสี แก๋งผักใส่เต้งมดส้ม แม่บัวขีทะโปเนาะ น้ำพริกน้ำพงอย่างต่างๆ แม่กาบแก้ว สีอินแก้ว หลายท่านเนาะ ศรัทธาญาติโยมทำไปกั๋นวันนั้นเนี่ย น้องสมจิต อินทรวิจิตร บ้านฟ่อนแหมก็ทำไปเนาะ ครอบครัวของแม่สุขคำปาแล้วก็ทำไป หลายคนหลายท่านเนาะ นักหนา อาตมาบ่สามารถจะอ่านหื้อได้ทั้งหมดอะ ศรัทธา แต่ว่าขอขอบคุณรวมมิตรไปกับศรัทธาญาติโยมทุกคนตวย คนตี้บ่ได้มาก็โอนปัจจัย โอนสตางค์มา ก้าโอนสตางค์มาได้ 40,000 ป๋ายนะ ศรัทธา วันนั้นนะ มียอดตี้เปิ้นส่งมาเนาะ ลูกสาวน้องแอมพัชริยา ฟองจันตา เปิ้นสรุปยอดว่าหลวงป้อ งานวันนั้นนี่นะ ยอดได้เต้าใดเต้าใด เปิ้นก็ส่งมาหื้อผ่อนะ ศรัทธา เดี๋ยวขอผ่อยอดตี้ลูกสาวเปิ้นส่งมากำเนาะ ยอดตี้อันได้ในวันนั้นนะ ศรัทธา ตี้เปิ้นโอนมาทั้งหมดนี่ วันตี้ 29 กรกฎาคม 2566 ยอดเงินโอนเข้ามาทั้งหมด 48,246.99 มีจุด 99 พร้อมนะ เงินสดตี้ได้ในงานนั้นตี้เปิ้นฮ้ายฮอมกั๋น มี 100,666 ศรัทธา 100,666 ยอดรวม ณ วันตี้ 29 ทั้งหมดเนาะ รายได้ทั้งหมดตี้รายรับทั้งหมดก็คือ 148,911.99 ก็ถือว่าปี๋นี้ได้หลายอะละเนาะ ศรัทธาญาติโยม ลูกสาวเปิ้นแจ้งมาแหมว่า อันวิทยาลัยสงฆ์นครลำปางนั่นน่ะ เลขตี้ 662 หมู่ตี้ 2 662 หันแล้วก็ 62 นะ 662 อี้หว่า เออ อันนี้เปิ้นก็แจ้งมา เผื่อบางคนมีโจคมีดวงก็แล้วแต่ใผมันเต๊อะเนาะ อาตมาก็แจ้งไปเหมือนกั๋น แจ้งไปโพสต์ไป เพราะบางคนก็เดี๋ยวจะแฮ่ถามแหมว่า อันนี้จะไปกึ๊ดว่ามันเป๋นเลขเป๋นอะหยังอย่างเดียวนะ ต้องก๋านประชาสัมพันธ์ประกาศหื้อศรัทธาญาติโยมได้รับทราบว่า งานบุญงานกุศลของเฮาครั้งนี้เฮาได้เต้าใดเนาะ เสร็จจากงานของงาน มจร แล้วก็บ่ได้พักเลยนะศรัทธา วันซืนเนี่ย วันซืนบ่าแลงหลวงป้อวัดแม่ฮวก ท่านอาจารย์พระอธิการเจ้าอธิการสำรวย ฐิตธัมโม หลวงป้อเจ้าอาวาสวัดแม่ฮวก รักษาการเจ้าคณะตำบลไหล่หินเนี่ย ได้เมตต๋ามาฮับอาตมาไปร่วมงานตี้วัดแม่ฮวก ก็ได้ไปนอนกับหลวงป้อปุ้นนึ่งคืน ตะเจ๊าตะวา ตะวาบ่าเจ๊านี่ก็ได้จัดรายก๋านตี้หั้น พอดีว่าช่วงตะวานี้ครูบาอาจ๋ารย์ในลำปางของเฮาบ่มีใผจัดรายก๋าน อาตมาก็เลยขออนุญาตตางสถานีว่าขอถ่ายทอดเสียงในงานวัดแม่ฮวกได้ก่ออี้นะ ตางสถานีโดยเจ้าหน้าตี้สถานีได้พิจารณาแล้ว เปิ้นก็ลิงก์สัญญาณ เชื่อมสัญญาณหื้อ ขอบคุณน้องแอม ขอบคุณน้องนัทเนาะ ดูแลหื้อ ก็ได้ถ่ายทอดงานของก๋านหล่อเตียนตี้วัดแม่ฮวก เป๋นงานชุมชนเล็กๆ ศรัทธา แต่ว่าหลวงป้อวัดแม่ฮวกนั้นเป๋นนิสิตของวิทยาลัยสงฆ์นครลำปาง ก็ถือว่าสถานีของเฮาก็ไปบริก๋านเปิ้นตวยเนาะ ศรัทธาญาติโยมเปิ้นก็มาร่วมบุญกั๋นนักเนาะ ศรัทธาญาติโยมตังหลาย ตะวานี้ได้ปัจจัยของตี้วัดแม่ฮวกนะ 17,710 บาท 17,710 บาท ศรัทธา ก็เป๋นของวัดแม่ฮวก เลขตี้วัดอาตมาบ่ฮู้เนาะ วัดแม่ฮวกนี่มันได้ผ่อมาเนาะ ก็ไป มันจะลักนักลงไปศรัทธา โจคใผโจคมันเต๊อะ ถ้าอยากฮู้ก็ถามกับคนแม่ฮวกเอาคนเดียวเต๊อะเนาะ ตะวาไปหั้น เสร็จจากหั้นก็กลับมา ตะวานี้นะ ลุกจากแม่ฮวกมา หลวงป้อกับคนขับรถเปิ้นมาส่งอาตมาเถิงวัดบรรพตสถิต ก็ โอ้ ได้ยินเสียงประชุม นึกได้ว่าเปิ้นเป๋นโครงก๋านลดเหล้าเข้าพรรษา MOU ระหว่างคณะสงฆ์กับท้องที่ท้องถิ่น และองค์กรภาคประชาชน และประชาชนในพื้นที่ต่างๆ มาทำข้อตกลงทำ MOU กั๋นตี้วัดบรรพตสถิตนี้ ก็เลยได้ไปทำข่าวกิจกรรมของเปิ้น หื้อกับครูบาอาจ๋ารย์หลวงป้อเจ้าคณะจังหวัดลำปาง เปิ้นมาเป๋นประธานฝ่ายสงฆ์ นายอำเภอ แล้วก็รองผู้ว่า แล้วก็ตางสำนักพระพุทธศาสนามาเป๋นผู้ดำเนินก๋านจัดกิจกรรมครั้งนี้ ก็ครูบาอาจ๋ารย์เปิ้นก็ได้มาแอ่วมาแวะ มาแวะหาอาตมาตี้กุฏินี่ ศรัทธาญาติโยม หลวงป้ออุปัชฌาย์พระครูวินิตวรการ เจ้าคณะอำเภอแจ้ห่ม ครูบาอาจ๋ารย์ รองเจ้าคณะอำเภอเมืองปาน ท่านพระครูโสภณพัฒนวิกรม ท่านอาจ๋ารย์บุญยิ่งสุจิตโต เจ้าคณะตำบลหัวเมือง หลวงป้อพระครูวิธานภัทรกิจนะ จากเจ้าคณะอำเภอสบปราบ หลวงป้อเจ้าก็ได้เมตต๋ามาเยียบมาย่ำตี้กุฏิ มาแอ่วมายื้อผ่อ ได้อู้ได้จ๋ากั๋น ต้องขอขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ครับ วันนี้ก็จะมีกิจกรรมไปร่วมบุญตานเตียนเนาะศรัทธา วันก่อนอาตมาได้นิมนต์ท่านอาจ๋ารย์วัดหัวฝายเนาะ ไปฮับเตียนตี้อัน ตี้เมืองปานนะ ผ่านตางญาติโยมบ้านหัวฝาย แต่พอดีหลวงป้อเปิ้นมีกิจนิมนต์บ่ได้ไปสักกำ ท่านอาจ๋ารย์บ่ได้ไป ก็เลยเก็บเตียนไว้เนี่ย เก็บเตียนเอามาตวย แล้วก็จะเอาไปถวายหลวงป้อวันนี้ นัดหมายกับศรัทธาญาติโยมตางหัวฝาย ปี้น้องตางแม่ทะเนาะ วันนี้เสียงสัญญาณออกอากาศตาง 106.50 ของเฮาดังอยู่ บ่ฮู้อี่ป้ออี่แม่ได้ฟังก่อ ถ้าได้ฟังนะ เฮาไปปะกั๋นตี้วัดหัวฝาย อาตมาจะไปเถิงหั้นประมาณ 9 โมงป๋าย 10 โมงเนาะ ไปตี้วัดหัวฝาย แล้วก็อัน มีคณะศรัทธาตี้จะไปถวายเตียนโดยอาตมานั้น โยมแม่สุข คำป่าแลว น้องก้อย แล้วก็พร้อมครอบครัว โยมเทียม คำป่าแลว นี่จะไปตวยกั๋นวันนี้ นัดหมายกั๋นปะกั๋นปู๊นเน่อ อี่แม่อี้เนาะ อี่แม่เปิ้นอยู่บ้านแพะ แพะอันดอนตันอีกอะ แพะดอนตัน จะไปตวยกั๋น เปิ้นจะเอาอันหลอดไฟไปถวายตวย ไปถวายอาหารตวย ไปตานกั๋วข้าวตวย ว่าอั้นก็ไปปะกั๋นหั้น แม่สมใจ๋ ปีบ้านใหม่ แม่กาบแก้ว ศรีอินทร์แก้ว ปี้น้องศรัทธาบ้านหัวฝายทุกท่านทุกคนเน่อ เฮาไปปะกั๋นหั้น อาตมาภาพจะเอาเตียนไปถวายหลวงป้อต๋อนเจ๊า แล้วก็พิธีก๋านหล่อเตียนของหลวงป้อเจ้าอาวาสหัวฝายจะเป๋นต๋อนบ่าย ก็คงจะได้จ้วยกั๋นอู้กั๋นจ๋ากับหลวงป้อตี้หั้นตวย อันนี้ก็แจ้งข่าวงานบุญหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ สำหรับกิจกรรมวันนี้เนี่ย ศรัทธาญาติโยม ก่อนเข้าพรรษาก็มีกิจกรรมส่งเสริมพระพุทธศาสนา ส่งเสริมวัฒนธรรมประเพณีอันดีงาม ก๋านหล่อเตียน ก๋านตานเตียนเนี่ยเป๋นประเพณีตี้ควรจะได้รับก๋านสืบสานสืบต่ออนุรักษ์ฮักษาไว้ต่อรุ่นสู่รุ่นไปเถิงลูกเถิงหลานของเฮา กิจกรรมของจาวพุทธของเฮานะ ศรัทธา มันมีซ่อนนัยยะอันเป๋นสิ่งสำคัญไว้หลายอย่าง ก๋านตี้คนเข้าวัดก็ได้บุญแล้ว เข้าไปถวายเตียนพรรษา เถิงว่าแม้ว่าบ่าเดี่ยวนี้จะมีหลอดไฟแล้ว แต่ก๋านตานเตียนก็ยังเป๋นประเพณีตี้เฮาควรจะอนุรักษ์ฮักษาไว้ แต่ละวัดละวาเปิ้นก็ใจ๊นะ ตานเตียนตานหยัง เพราะมันเป๋นแสงสว่างตี้เหมือนกับก๋านได้ปู๋จาธรรมตลอดพรรษานั่นเอง ศรัทธาปี้น้องตังหลาย ก๋านตานเตียน ก๋านปู๋จาคุณพระพุทธเจ้าโดยก๋านเอาเตียนไปถวาย เอาเตียนไปต๋ามปู๋จานี้ เปิ้นบอกว่าคนเฮาเนาะ ทุกภพทุกจาติตี้เฮาเกิดไปเนี่ย บุญกุศลหมู่นี้จะทำหื้อเฮาเป๋นผู้ตี้มีผญาปัญญา มีแสงสว่าง มีต๋า มีหู มีต๋าตี้ดีเนาะ มีต๋าก็ต๋าตี้งดงาม ต๋าตี้แจ้งตี้ใส มีหูก็จะได้ฟังอย่างตี้ชัดเจนอย่างต่างๆ เนี่ย นี่คืออานิสงส์คือบุญ พระพุทธเจ้าทุกพระองค์เกยตานประทีป เกยต๋ามประทีปถวายปู๋จาคุณพระพุทธพระธรรมพระสงฆ์มาแล้วทั้งนั้น พระโพธิสัตว์ทั้งหลายก็เช่นเดียวกั๋น ศรัทธา แม้กระทั่งพระอัครสาวก พระสาวกทั้งหลายก็เลยเกยได้ตานประทีปเป๋นตานมาก่อนทั้งนั้น อันนี้เฮาก็ฮักษาฮีตฮอยไว้ วันนี้หลายคนก็เตรียมกับข้าวกับป๋าไปตานหาผู้ตี้ล่วงลับดับขันธ์ อันเป๋นปิตาบรรดาบุพการีชนตวย บางพ่องก็ตานมาแล้วหลายวันละ ขี้คร้านไปลู่กั๋นวันนี้ บางพ่องก็แฮ่ไปวันนี้ ก็บ่เป๋นหยัง แล้วแต่ใผมันเนาะ เอาสะดวกว่า บางพ่องก็ไปวันพรุ่งนี้ตี้จะเถิง แล้วแต่ใผแต่มัน เอาสะดวกโยธินกั๋นว่า แต่ก็จะไปละไปลืมเนาะ ศรัทธา ตั้งอกตั้งใจ๋ไว้ ทำดีๆ เข้าวัดฮักษาศีลปฏิบัติธรรม ลดเหล้าเข้าพรรษาได้ซ้ำดี บ่ว่าญิงว่าจาย เฒ่าแก่ปี้น้อง ลดเหล้าเข้าพรรษาเพื่อสุขภาพของตั๋วเก่าเฮาตวย เพื่อประโยชน์ เพื่อหื้อสังคมลูกๆ หลานๆ ได้เคารพปู๋จา เพื่อเป๋นก๋านปฏิบัติธรรมขัดเกลาตั๋วเองไปตวย อันเนี้ยเข้าพรรษามีความสำคัญ ในช่วงเข้าพรรษานั้นนะ ทุกเจ๊าของวันจันทร์อาตมาจะเอาธรรมปื๊นเมืองมาเตสน์เนาะ จะผ่อก่อน ธรรมปื๊นเมืองตี้จะเอามาเตสน์อาจจะเป๋นผูกไป ศรัทธา แต่ว่าอาตมาต้องขอก่อนละว่า เออ เตสน์บ่เก่งบ่แก่นเหมือนครูบาอาจ๋ารย์ตี้เปิ้นนี้นะ แต่จะพยายามเนาะ สืบสานอนุรักษ์ฮักษาฮีตฮอยแต่เก่ากองเดิม เอาธรรมปื๊นเมืองมาเตสน์ทุกวันจันทร์ต๋อนเจ๊า ตี 3 เถิงตี 4 จะเตสน์หนึ่งผูก ต่อจากนั้นก็จะเป๋นธรรมบรรยายเนาะ ทุกครั้งตี้เข้ารายก๋านก็จะเอามาเตสน์ จะลองผ่อว่าออกพรรษาไปนะ มันได้กี่ผูก ก็จะเตสน์ต๋ามนั้นเนาะ อ่ะ ศรัทธาญาติโยม เอาละเนาะ อู้จ๋าอู้เอยกั๋นไป อะหยังตี้ลืมไปก็ขอสุมาอภัย นัดหมายกั๋นวันตี้ 13 กรกฎาเนาะ 13 กรกฎาเฮาไป เออ 13 สิงหา เฮาไปแอ่วเมืองฝางตวยกั๋น เตรียมรถเตรียมลากั๋นไว้ อู้กั๋นแต่เนิ่นๆ ใผจะไป โอ้ ใผบ่ไปนี่ผิดหวังแน่นอน เมืองฝางนี่เป๋นเมืองตี้เจริญรุ่งเรืองตางวัฒนธรรมประเพณีก็รุ่งเรือง เศรษฐกิจก็ดี ผลหมากหลากไม้ก็สมบูรณ์เนาะ ศรัทธาญาติโยม โอ้ เงาะเงอะนี่เปิ้นมีหมดนะ เงาะ ทุเรียน ส้มนี่ ส้มเมืองฝางเลื่องชื่อลือซา ส้มเมืองฝางเนาะ แต่ช่วงนี้นั้นคงจะยังบ่มีเตื้อ ผลหมากหลากไม้มีเกือบทุกชนิดนะ ถ้าใผได้ไปแอ่วรับรองบ่ผิดหวัง ไปแอ่ววัดน้ำบ่อซาวา ไปดูน้ำบ่อซาวาอยู่ตั๊ดใด แม่นางสองสามผิวเป๋นอย่างใดเนี่ย ศรัทธาไปผ่อพิพิธภัณฑ์ของเปิ้น ใผใค่หันบ่ากอกครูบาเจ้าศรีวิชัยตี้เปิ้นปลูกไว้ตี้วัดพระบาทอุดมน้ำบ่อซาวาก็ไปผ่อกั๋นเนาะ ตี้สำคัญคือเฮาได้ตานเตียนตวยกั๋นนะกะ คนจะไปกั๋นนักกั๋นหลาย ศรัทธาปี้น้องจะได้จดจ๋ำไว้เป๋นประวัติศาสตร์ ว่าเฮาได้ไปตานเตียนตวยกั๋นตี้วัดพระบาทอุดมน้ำบ่อซาวา ในวันตี้ 13 สิงหานี้เนาะ ขออู้เอิ้นเจิญจวนบอกกล่าวข่าวบุญกับศรัทธาปี้น้อง วันนี้วันตี้ 31 วันพูกวันตี้ 1 วันฮือวันตี้ 2 มีข่าวสารงานบุญตี้อัน ตี้วัดท่าล้อ วัดท่าล้อจองคำเนาะ อำเภอฝาง จังหวัดเจียงใหม่ของเฮา วันตี้ 2 นี้เปิ้นจะมีก๋านตานผ้าป่า บำรุงเสนาสนะนะ ของอันวัดท่าล้อจองคำ ซึ่งโยมป้อ คุณป้อของโยมลูก ลูกสาวอาตมา ลูกของเปิ้นมาเป๋นลูกสาวตั๋วเก่าแหมคน ก็คือน้องแอมพัชริยา ฟองจันตานี่ ป้อเปิ้นเป๋นมัคนายกอยู่วัดอันท่าล้อจองคำหั้น ใก้โต่งใก้นาเปิ้นตวยอี้หว่า เปิ้นเป๋นผู้จ๋ารย์อยู่หั้น เปิ้นมีผ้าป่า เปิ้นก็ส่งซองผ้าป่ามา วันก่อนก็มีศรัทธาญาติโยมฮ่ายฮอมไปเนาะ หลายคนตวยกั๋น ก็ได้ตังค์อยู่ 1,000-2,000 ก็จะถวายไปกับ หื้อลูกแอมเปิ้นได้โอนไปหื้อกับอันตังวัดเปิ้นได้จัดก๋านเนาะ เป๋นผ้าป่าของคณะครอบครัวคลื่นสีขาว ครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นตวย อนุโมทนาบุญหื้อกับศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายตวยเนาะ ตี้ติดต๋ามฮับฟังรายก๋าน แล้วก็ฮ่ายฮอมในกิจกรรมต่างๆ มาโดยตลอด ต๋อนนี้ได้เวลาตี้จะแบ่งหื้อศรัทธาญาติโยมได้โทรมาแล้ว ตี 4:45 นาที วันนี้สายถ้าจะแน่นหน่อย เนื่องจากว่าเวลามีน้อยนะ 0808844173 เนาะ 0808844173 กราบไหว้สาเจ้าท่านมหา โยมแม่ฟังอยู่เจ้า ตี้พระบาทอุดมชัดเจนดีเจ้า สาธุ สาธุ โยมแม่ศรีธร เปรมจิต จากเมืองฝางเนาะ เจริญปอน โยมแม่บัวพัด กุหลัน หันบ้านหันจองแล้ว นึกออกแล้ว อัน ต้านตี้เปิ้นบวชใหม่ขึ้นมาแต่ต้านวันนั้นแม่นก่อเจ้า เออ แม่นแล้ว อี่แม่ แม่นแล้ว แม่นแล้ว เล่าเนี่ย เออ วันนั้นต้านมาเถิงอันวัดมันค่ำว่ะ ทุ่มป๋ายเนี่ยแม่ ทุ่มป๋าย เดี๋ยววันตี้อัน 13 ปะกั๋นเนาะ ต้านมหาเนาะ เจ้า ปะกั๋น ปะกั๋น เจ้า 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 สาธุ สาธุ ขอบคุณอี่แม่เนาะ เจ้า เจ้า สาธุ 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 โยมแม่ โยมแม่ โยมแม่บัวพัด กุหลัน เจริญปอน โยมแม่นวล เจ้า ไหว้สาเจ้า อี่แม่ได้ไปก่อเมืองฝางอะ ไปตวยตุ๊ลุงแดงเนาะ ไปตวยตุ๊ลุงแดงเนาะ เมืองฝาง แม่ ว่าจะไปนะ จะตุ๊ลุงแดง ถ้าเถิงแม่ไปก็แม่ไปเนาะ เจ้า นะ แต่ว่านั่นแหละ ตี้แม่โทรหา แม่บอก โอนสตางค์หื้อลูกแล้วนะ อ๋อ เจ้า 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 400 เนาะ เจ้า สาธุเนาะแม่เนาะ เจ้า บุญฮักษา อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง เจ้า อ้าว เจ้า เจ้า แม่ยายพร เจริญพร เจ้า ยายว่าใด เออ ลุกอยู่นี่ โอ้ บ่ลุกก็หลับปะ หลับต่อ ยายพรนี่นอนสลวดอะ เออ แอวบ่ใค่หายเตื้อ เออ แอวบ่ใค่หายเตื้อกะ เออ ไปนอนอยู่ก๋างตาง หื้อรถหนีบซะกำเน่อ ฮะ มีใผหย่ำหื้อ หื้อรถหนีบเลย เอารถ เออ เอารถบดถนนหนีบไปเลย หายเป๋นน้ำแล้วไปเลยเนาะ เจ้า สาธุ บุญฮักษาแม่ยายเน่อ นอนต่อ นอนต่อ เจ้า แม่ยายพร เจริญปอน แม่ย่าคำ เออ แม่ยาย จ้า เจริญ มาฟังเลยนะ เจ้าแม่ เออ แม่หื้อกำลังใจ๋ วัตถุมงคลนั่นเป๋นมีแล้วลูกนะ ตี้หล่อเตียนไปแล้วนะ หยังมงคลเนี่ย เตียนก็มี อ๋อ มีก่ะ แต่บ่มีเวลาไปหื้อนะก่ะ อาสาตุ๊ลุงแดงมาบ่ได้ก่ะ ได้ก่ะ ถ้าเปิ้นฮับ แต่เปิ้นปะกั๋นนะก่ะ ปะกั๋นตี้ไหนบ่ฮู้เนาะ เจ้า ถ้าปะก็จะฝากหื้อ ฝากหื้อบ่ได้ก็จะได้บ่ฮู้ เอาบุญมาเผื่อแม่เราเนาะ ไปเมืองฝางนะ เออ ฝากเผื่อกู้คนน่ะ อู้ออกอากาศนี่ก็เผื่อบุญกับกู้คนน่ะ ไหว้เอาสาเอา เนาะ เจ้า ลูก วันนี้ วันนี้ ว่าเขาจ้างบ้านเนี่ยสองศพกั๋นลูก ไปเอาไปทำเดียวกั๋นบ่ลูก เออ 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 แล้วต๋ามนั้น นั่นน่ะ ลูกฟังแล้วไฟดูดแล้วละอ่อนหนุ่มเลยนะ เออ เอาเรื่อง เอาอู้อย่างอื่น เอา เออ จ้า จ้า เอาเรื่องในหมู่บ้านก็ต๋ามนั้น ต๋ามนั้น สาธุ สาธุ แป๋งฟืนแป๋งไฟนะ จ้างเปิ้นแล้วนะลูกนะ เออ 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 เอา ไป เจริญปอน พ่อเศรษฐ์ ครับ ไหว้สาครับ เจ้าป้อ ป้อเศรษฐ์ เมืองน่าน เมืองน่านกั๋นไหนก่อ แม่นก่อ ฮะ ป้ออยู่เมืองน่านก็อยู่ไหนก่อ อยู่ในหน่อเนี่ย บ่ใจ้ ข้าสูบไม่แก้ว ข้าสูบไม่แก้ว ปิดไว้นี่บ่ได้ ย่ำ วันนั้นก็ย่ำตี๋นกั๋นเลยก่ะ ฮะ วันนั้นก็ย่ำตี๋นกั๋นกำเลยก่ะ ฮะ จับตี๋นจับมือกั๋นแล้ว เออ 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 ตุ๊เจ้า ตุ๊เจ้าใหม่เป๋นใดพ่อง ฝากจิมนะ เออ ฝาก ฝากดูแลจิม จ้า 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 เนี่ย เดี๋ยวนี้เห็น อย่างสำเนียงก็ต้องไอ้เมืองน่านเนาะ แต่เดี๋ยวนี้บอกว่า มันมีหั้นคนอยู่เมืองน่าน เขาก็เขียนสั้นๆ เนี่ย ครับ ครับ แล้วพอดีนี่จัดรายการอยู่ไหนครับ อยู่วัดบรรพตสถิตอีกป่ะ อ๋อ ปี๋นี้บ่ได้ไปเข้าพรรษาตวยเน่อ ปี๋นี้จะจ้วยอาจ๋ารย์ตี้วัดบรรพตวันพูกอะ ครับ ครับ บ่เป๋นหยัง แต่ว่าบ้านก็มาแอ่วมาเจิญ มาแอ่วมาจอยตวยกั๋นพ่อง นั่นค่ะ ส่งตั๋วแทนอยู่หั้นแล้ว สำบายแล้ว ครับ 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 เออ ไหว้สาครับ สาธุ บุญฮักษาป้อเศรษฐ์เน่อ เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง ไหว้สาเจ้า เจ้าแม่ นกแก้วตัวหนึ่งบินไปบินมาทั่วสารทิศ จะจำพรรษาที่ไหนจ๊ะ บรรพตคีรี อ๋อ บรรพตคีรี ขอโชค ดีจ้ะ จะได้ไปวัดแล้ว โอ้ ดีก่ะ ดีก่ะ กู้เตื้อบ่ได้ไปก่ะ ตอนเจ๊า ตอนเจ๊าก็ไปสวดทำวัตรไปตุ๊เจ้าเขา เมื่อตอนก็ไปฟังเทศน์ เมื่อแลงก็ไปสวดทำวัตรเย็นของเขา โอ้ สบายใจ ดีแล้ว ดีแล้ว ดีแล้วเน่อ เอาบุญเก็บเกี่ยวบุญกุศลนักๆ ใส่ซ้ายใส่ขวาครับ เต็ม ทำบุญนักๆ นะ เจ้า อยู่ดีมีสุข อายุมั่นยืนยาวเน่อ รักษาสุขภาพนะเจ้า สาธุ ไปมา ไปมา สาธุ สาธุ ขอบคุณแม่อุ๊ยอิน แม่สาบสะเมิงอย่างสูง เจริญปอน 4770 กราบไหว้สาเจ้า แม่บัวคำตาจาง เวียงหนองล่องเจ้า โอ้ อี่แม่ก่ำลังตื่นเสียละก้านี่ เจ้า เออ แม่ เจ้านะฟัง แม่บัวคำ เจ้า เวียงหนองล่องตาจางเนาะ เจ้า เจ้า จะได้ไปแอ่วฝางตวยกั๋นก่อนี่ จะได้ไปแอ่วฝางตวยกั๋นก่อนี่ โอ้ แม่บ่ได้ไปเจ้า เพราะว่าแม่ เถิงวันนี้นิดนึงก็ใจ๊ไม้สี่ขาเนาะ ไม้สี่ขาบ่หื้อไปละ ขี้คร้านอุ้ม เจ้า เจ้า บุญฮักษาแม่เน่อ ขออนุญาตฮับสายอื่นตวย เจ้า เจ้า เอาตุ๊กเดือห้วยตองสักก็เจริญเน่อ สาธุ ขอบคุณสถานีวิทยุห้วยตองสัก เจริญปอน คนงามดินดำ เจ้า กราบไหว้สาเจ้า เจ้า อี่แม่ ชัดเจนดีเนาะ เออ ผ่อในยูทูบนี่นี่ โอ้ อันสถานีดับแหมบ่กาปุ้น ดับปุ้นเจ้า แม่ลืมจื้อทาน เออ เออ ยูทูบก็หันอยู่เนาะ ดีละ ดีละ เจ้า บ่าเดี่ยวเปิ้นเก่งโลด ยูทูบก็ผ่อได้เนี่ย เฟซบุ๊กก็ผ่อได้นี่ เก่ง เก่ง เก่งจ้ะ เจ้า เออ อันเสาะหาเอา วันตี้ เขา วันนั้น วันตี้ไปหล่อเตียนเจสอน เขาจวนกั๋นไปเมืองฝางอะม่อน โอ้ นะกะ ไปกะ ไปบ่ได้หยัง โอ้ อี่แม่บ่ไปแล้ว เสียหายแล้ว เออ ไป ไป กั๋นน่ะ เจ้า เขาจวนกั๋นไปหั้นม่ะ เออ เจ้า นัดหลวงปู่ดีๆ นะ อี่แม่นะ ไปพร้อมกับหลวงปู่เน่อ ไปเจ๊าหน่อย ไปนัดกั๋นตี้อัน ปตท. แม่สวยปุ้นน่ะ เจ้า เจ้า นะ เจ้า เดี๋ยวถ้าเขาโทรมาหำกำกั๋น โอ้ หำกำกั๋น สาธุ อ้าว ฮับสายอื่นก่อนเน่อ สาธุ สาธุ เจริญปอนแม่น้อมสุภาวงศ์ เจ้า ชัดเจนดีเด้อ ฝนตกก่อเจ้า โอ้ ตกแซะๆ แล้วนะแม่ สำบายละ อย่างเดียว เออ ตกอย่างเดียวกั๋นเนาะ ดีละ ดีละ อ้ ไปฝางหาบ่ได้ไปตัดกั๋นเด้ เออ ตัดหยังแหมบ่ อย่าไปวันตี้ 6 ตวยต้านพระครู อันสิริ วัดรังสีเจ้า อ๋อ อี่แม่ไปฝางเก่าอี้ ไปก่อนเจ้า โอ้ บ่เป๋นหยังอัน เนาะ เป๋นหยังจ้ะ ได้ บ่ได้ บ่ได้ปะกั๋นนะจ๊ะ เออ บ่เป๋นหยัง เออ เป๋นหยัง เป๋นหยัง เพราะว่ามันไปซ้ำมันก็อิด เสียงถึงกั๋นก็เอาแล้วเนาะ เจ้า อี่แม่ สาธุแม่เน่อ เจ้า สาธุเจ้า สาธุ สาธุ บุญฮักษาโยมแม่ เจริญปอน ป้อหนานประเสริฐนาน้อย นาน้อย ไหว้สาครับ เออ ไหว้สาครับ โอ้ สาธุ บอกมาเลยครับ เจ้าป้อ ครับ ผมตั้งแต่ปอเถิดไปห้องฉัน มีสีมาแล้วครับ จ้ะ เออ เห็น เห็นดี ของ โอ้ ฟังแล้วของพ่อเสียยกดีใจครับเนาะ เออ ของสอน จ้ะ เปิ้นว่า แค่สว่างตาเสียง ทำสว่างใจ ทำธรรมใจแสงมา ตึง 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 แต่ครับเนาะ เออ ลูกๆ กลับมาก่อ เข้าว่าสานี่ นะครับ อี่น้องปิ๊กมาก่อ อี่น้องปิ๊กบ้านก่อ บ่ได้มาครับ อันลูกอันสาวคนโตตี้เขาเนี่ยมันไปสกุลครับ อ๋อ สาธุ ไปบ้านสามีเนาะ ครับ ครับ เออ สาธุเน่อป้อเน่อ ขอบคุณอี่ป้อ บุญฮักษาหื้อป้อกับปี้น้องเมืองน่านอยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ ครับ ก๋ำลังใจ๋อันหลวงพ่ออาจ๋ารย์ครับ ขอหื้ออยู่ดีเป๋นสุข อายุมั่นยืนยาว เป๋นหลวงปู่หลวงใจ๋ เก็บบอกเก็บแม่เก็บบอกแม่ออก หมู่สุขต่อไปครับ เน่อครับ สาธุ ลูกหลานขอบคุณนะครับ สาธุ ลูก สาธุ อ่ะ ปันกั๋นคนเล็กคนน้อยไป แม่สุแก้ว คำอ้วน ศรีโพธาราม นมัสการเจ้าค่ะ อ๋อ เจ้า ฟังอยู่ชัดเจนดีเนาะแม่เนาะ แม่สุแก้ว เจ้า เจ้า ชัดเจนดีเจ้า ได้ข่าวว่าจะไปเมืองฝางตวยอีกอะ บ่ได้ไปเจ้า โอ้ ค่ะ อีหละ เจ้า คนเดียวอะ เป๋นหยัง ไปก็ส่งสตางค์ไปหลายๆ กั๋นแล้วกั๋นนะ ได้จ้ะ ได้จ้ะ เออ สาธุ บุญฮักษานะแม่นะ อ่ะ เวลาแหมนิดหน่อย ปันกั๋นแหมน้อย อ่ะ เจริญปอนแม่สุแก้ว เจริญปอนแม่จันทร์สม มณีจักร หลังกาด รีบกอบรีบโกย รีบผ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้า สาธุ ฟังมาหมอกตี 3 แล้วนะเจ้า ฟังตลอด เออ ฟังตลอดเนาะ บ่ได้ฟังก็ง่อมเนาะ เจ้าองค์ เจ้า เจ้าต๋นเจ้าองค์ เออ บางทีผมได้โทรฟังเปิ้นโทรม่วนดีเจ้า เออ นั่นกะ โทรมาพ่องกั๋น วันตี้ 13 ตี้ 13 ปะกั๋นนะเจ้า โอ้ ดีใจ๋จังเลย อย่างอี้กะ โอ้ 10 คนปะคนไปตวยกั๋นก็ยังดีแล้วนี่เนาะ เออ สายไม่อาย สายไม่อาย สายจ๋า เออ อาย สาย สาย เก็บซองไปหอมหื้อเปิ้นอยู่เจ้า โอ้ ดีแล้วแม่ สาธุ สาธุ เจ้า อ่ะ ไปปะงิ้วกั๋นเนาะ เจ้า จะไปแอ่วปะงิ้วกั๋นเนาะแม่เนาะ อ่ะ แม่จันปะงิ้ว โอ้ สายสุดท้ายเลย แม่จันปะงิ้ว เกือบได้อู้เลย เกือบไปกะ เกือบจะตกรถกะนี่ ไว้ฝันนี่อย่าตกรถแล้วนะ เออ ตกรถแล้ว ตกรถบ่ห้ามนะ ห้ามตกรถนะ ไปหื้อได้นะ นัดกั๋นตี้ ปตท. จ้ะ หลวงปู่ เจ้าค่ะอาจ๋ารย์ คือเมืองฝางนี่ทำได้ไป เพราะว่างานศพอะ ศพตี้ไปต๋ายลาวอะ ตี้ไป อ๋อ เปิ้นจะเอามาช่วงนั้นกะ เจ้ามาแล้วก็จะเสียศพตัวผัวเมียนั่นเสียวันตี้ 3 เนี่ย แล้วโดยมากจะเป๋นญาติพี่น้องเปิ้น วันตี้ 13 ปู๊นนะ วันนั้นนะเปิ้นถอน คนตี้เปิ้นไปตวยเนี่ยเปิ้นถอนกั๋น ก็บ่ฮู้ว่าจะไปรถจะไปเข้าไปเฮ็ดอะ อ๋อ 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 เอ้า เดี๋ยวขอกั๋นยาวๆ ก่อน ยังแหมหลายวันอยู่ เนาะ เจ้า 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 สาธุ เจ้า สาธุ โอ้ บุญมานี่ ขยุก ขยุก จ้ะ อ่ะ แม่ดวงดีนาละตะนี่ ยังได้มาขวายนี่ หึ อ้าว หึ ขวายน่ะ เอ้า ใช่ไหมฮะ เจ้า ว่าใดแม่ โอ้ ลามไปโอ้ บ่ว่าทำมาจะตึงอ่ะ แม่บ่สบายสิลูก ฮะ โอ้ ลาม ไปอยู่โรงยาได้ 6-7 คืนก่อน ฮะ 6-7 คืนก่อนกะ แล้วก็ปิ๊กมาอยู่พักผ่อนบ้าน เดี๋ยวนี้อยู่บ้านกะ เจ้า ช่วงนี้งานนัก อี่แม่เหย ไปหั้นไปนี่นะ ปอบ่มีเวลาได้กึ๊ดเถิงตั๋วเก่า วันนี้ปอลืมวันเนี่ย ถ้าบ่มีคนโทรมา เจ็บอยู่นะ เจ้า นั่นแหละ เจ้า เพราะว่าไลน์มา เออ แม่ก็ เออ เดี๋ยวจะไลน์ไปพ่องนะ มันอัน ยังว่านะกะ เฮางานนัก อี่แม่ ยังตี้แม่หันนั้นนะ เออ ขอสุมาอภัยได้ เดี๋ยวจะโทรไปหาอี่น้องก่อนเด้อ เจ้า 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 สาธุ สาธุ เวลาหมดละแม่ อ่ะ อายุวรรณะ แม่โตเด้อ เออ แม่ สาธุ เออ ขอหื้ออี่แม่หายไวๆ เน้อ แม่ดวงดีนารัตตะ อายุ วรรณโณ สุขัง พลัง บุญฮักษา บุญฮักษา เจ้า เจริญพร ว่าอย่างใด เจ้าแม่ ใจไว้เพื่อบูชา แด่องค์พระศาสดา เจ้าได้กำ สัมมาสัมพุทธเจ้า เออ มีความงาม เจ้า ได้ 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 เจ้า ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามเหมือนเขา อิดเนาะแม่เนาะ เออ นี่ก็เหมือนกั๋น แต่เจ้าก็คือดอกบัว โอ้ ด้วยความสัตย์ซื่อ โอ้ ให้แม่ได้ไป มวยแม่เขาได้ไป นี่ได้สวดอันมนต์นั่นน่ะ โอ้ มีเวลาจัดดี ห้องใผมาสวด ห้องใผมาสวดมนต์ก็มีน่ะ โอ้ มันมีคนเป๋นคณะ เจ้าแม่ เจ้าแม่ สาธุเน้อ